ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، މި ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހެމާން، Special Envoy of the President، ރައީސް ޑޮކްޓަރ މުޙައްމަދު ވަޙީދު ޙަސަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ألف لام ميم. تلك آيات الكتاب الحكيم. هدى ورحمة للمحسنين. الذين يقيمون الصلاة ويؤتون الزكاة وهم بالآخرة هم يوقنون. أولئك على هدى من ربهم وأولئك هم المفلحون. ومن الناس من يشتري لهو الحديث ليضل عن سبيل الله، ليضل عن سبيل الله بغير علم ويتخذها هزوا. أولئك لهم عذاب مهين. وإذا تتلى عليه آياتنا ولى مستكبرا كأن لم يسمعها، كأن لم يسمعها كأن في أذنيه وقرا فبشره بعذاب أليم. صدق الله العظيم. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. 2023 އަދި 2024 ވަނަ އަހަރުގެ ސާނަވީ ތަޢުލީމް ނިންމާ، އިމްތިޙާންތަކުން އެންމެ ރަނގަޅު ނަތީޖާ ހޯދާ، މަތީ އަރުތަވެރިންގެ ގޮތުގަ ހިމެނުނު ދަރިވަރުންނަށް އިނާމާ ހަނދާނީ ލިޔުން ދިނުމަށް ބާއްވާ މި ޚާއްޞަ ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހްމާން، ސްޕެޝަލް އެންވޯއި އޮފް ދަ ޕްރެޒިޑެންޓް، ރައީސް ޑޮކްޓަރ މުޙައްމަދު ވަޙީދު ޙަސަން، މިނިސްޓަރ އޮފް އެޑިއުކޭޝަން ޑޮކްޓަރ އިސްމާޢީލް ޝަފީޢު، ވަޑައިގެން ތިއްބެވި ޢިއްޒަތްތެރި ވަޒީރުން، ތަޢުލީމީ ދާއިރާގެ ހިންގުންތެރި ވެރިން، ސްކޫލްތަކުގެ އިސްވެރިން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، ހީވާގި އެދުރުން، ލޮބުވެތި ބެލެނިވެރިން، އަދި މި ރަސްމިއްޔާތު އެބަޔަކަށްޓަކާ ޚާއްޞަކުރެވިފައިވާ 2023 އަދި 2024 ވަނަ އަހަރު ސާނަވީ އިމްތިޙާނުން ރަން ވަނަތައް ޙާޞިލުކުރި އެންމެހާ ދަރިވަރުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. މި ރަސްމިއްޔާތު ކުރިއަށް ދާނެ ގޮތް ހުށަހަޅައިދޭނީ އަޅުގަނޑު އައިޝަތު މާޔާ އަރަފާތު. އަދި އަޅުގަނޑު އަޙްމަދު ޒީޝަން މުޙައްމަދު. 2023 އަދި 2024 ވަނަ އަހަރުގެ ސާނަވީ ތަޢުލީމް ނިންމާ، އިމްތިޙާނުތަކުން އެންމެ ރަނގަޅު ނަތީޖާ ހޯދި ދަރިވަރުންނަށް އިނާމާ ހަނދާނީ ލިޔުން ދިނުމަށް ބާއްވާ މި ޚާއްޞަ ރަސްމިއްޔާތުގެ ޝަރަފްވެރި މެހެމާނަށާ ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާޔާ ޝުކުރު ދަންނަވަން. އާދެ، ޝައްކެއް ނެތް. ތަޢުލީމީ ރޮނގުން ފަޚުރުވެރިވާ ފަދަ ރަން ވަނަތަކެއް ހޯދުމަށް ޖޯޝާ ފޯރީގަ ހިންމަތްކުރި ދަރިވަރުންނަށްޓަކާ މިފަދަ ޙަފްލާއެއް ޚާއްޞަވެގެންދާތީ އުފާކުރަން. މީ ކިޔަވާ ދަރިވަރުން ތަޢުލީމީ ރޮނގުން ހޯދާ އަރުތަތައް ދިވެހި ސަރުކާރުން ބަލައިގަނެ، އެމަގަށް މަސައްކަތްކުރާ ދަރިވަރުންގެ ބުރަ މަސައްކަތުގެ އަގު ވަޒަންކުރުމުގެ އަލިގަދަ ދަލީލެއް. ޚާއްޞަކޮށް، ޤައުމުގަ ޢިލްމީ ދަންމަރުގެ އަލި ފެތުރުއްވާ، އެމަގަށް ޤައުމު ބައްޓަން ކުރެއްވުމަށް ކުރައްވާ ބުރަ މަސައްކަތުގެ ނަމޫނާ މިސާލެއް. މި ޙަފްލާގެ އަލިގަދަ ތަރިންކަމުގައިވާ ދަރިވަރުންނަކީ، އުނގެނުމުގެ ރާސްތާގަ ނުހަނު ހިތްވަރާ ޢަޒުމާއެކު މަސައްކަތްކޮށް، ވަރަށް ފޮނި ކާމިޔާބީތަކެއް ހޯދާފަވާ ދަރިވަރުން. ޝައްކެއް ނެތް، ޢިލްމަކީ ހުސްވުމެއް ނެތް ޚަޒާނާއެއް. އެހެން ނޫންތޯ؟ ޤުރުއާނުގެ ކީރިތި އަދި މޫރިތި އާޔަތްތަކުން ރަސްމިއްޔާތު ފަށާދިނީ ތާޖުއްދީން ސްކޫލްގެ ދަރިވަރު މަރިޔަމް މިޝާ މުޙައްމަދު. ދެން މިއޮތީ މަރުޙަބާ ދެންނެވުމުގެ ގޮތުން ޚާއްޞަ އައިޓަމެއް ހުށައެޅުން. މި އައިޓަމް ހުށައަޅާދޭނީ ރެހެންދި ސްކޫލްގެ ދަރިވަރުން. ދަންނަވަން މަރުޙަބާ އަޚުރަވަތީ އަރިސްތަކަށް. އަމުނަމުން ކުލްހާރުތައް މާމަލުން ވަސް މީރުހާ. ހަންހާރަވެތި ގޮތުން ދޭ މީ އަރިސް ކުރާ ވެދުމޭ މީ. ފޮނި މަރުޙަބާ މި ދަންނަވަނީ ހިތުގެ ފުންމިނުން. ފޮނި މަރުޙަބާ މި ދަންނަވަނީ ހިތުގެ ފުންމިނުން. ތަކުރާރުކޮށް އަރިސް ކުރަނީ ނުހަނު ހެޔޮ ހިތުން. އެކި ކުލަ ކުލައިން ފަޒާ ދުހުޅުދާވެ ދިއްލެމުން. ޒިކުރާވެވޭ ހަނދާނެއް ސަފުހާގަ ލިޔެލަމުން. ޖީލަށް މިއަދުގެ ފަހިކޮށް ދެއްވާތި ފުރުސަތާ، ސާބިތުކަމާއެކީގަ ދެއްވާ ލަފާފުޅާ. ޖީލަށް މިއަދުގެ ފަހިކޮށް ދެއްވާތި ފުރުސަތާ، ސާބިތުކަމާއެކީގަ ދެއްވާ ލަފާފުޅާ. ޤާބިލްކަމާއެކީގަ ގެންނެވި ބަދަލުތަކާ، ގައުމުގެ ރައީސް އަރިހަށް ދަންނަވަމެ މަރުޙަބާ. ފޮނި މަރުޙަބާ މި ދަންނަވަނީ ހިތުގެ ފުންމިނުން. ތަކުރާރުކޮށް އަރިސް ކުރަނީ ނުހަނު ހެޔޮ ހިތުން. ހިމެނޭ ގޮތުން އެ ނައިބުގެ ނަންފުޅު ފަވާ މިތާ، ޚިދުމަތުގެ ދައުރު މި ހިނގާ ޢިލްމީ ވަޒީރަށާ. ހިމެނޭ ގޮތުން އެ ނައިބުގެ ނަންފުޅު ފަވާ މިތާ، ޚިދުމަތުގެ ދައުރު މި ހިނގާ ޢިލްމީ ވަޒީރަށާ. އެކުވާނެހެން ސުކޫލުތަކު ހިންގުންތެރިވި ވެރިން، ތަކުރާރުކޮށް މި ދަންނަވަނީ ހޫނު މަރުޙަބާ. ފޮނި މަރުޙަބާ މި ދަންނަވަނީ ހިތުގެ ފުންމިނުން. ތަކުރާރުކޮށް އަރިސް ކުރަނީ ނުހަނު ހެޔޮ ހިތުން. މި މުނާސަބާ ޝަރަފުވެރިކޮށްދޭތީ އަރިއަހަށް، އަމުނާލަމުން ވެދުން ކުރަނީ މަލުގެ ހާރުތައް. މި މުނާސަބާ ޝަރަފުވެރިކޮށްދޭތީ އަރިއަހަށް، އަމުނާލަމުން ވެދުން ކުރަނީ މަލުގެ ހާރުތައް. ހިމެނޭ ގޮތުން ވަޑައިގެން ހުރިހާ ޖަލީސުންނާ، ނިމުމެއްނުވާ ގޮތުން ކިޔަމޭ މި މަރްޙަބާ. ފޮނި މަރްޙަބާ މި ދަންނަވަނީ ހިތުގެ ފުންމިނުން، ތަކުރާރުކޮށް އަރިސް ކުރަނީ ނުހަނު ހެޔޮ ހިތުން. ހަރު ފަތްތަކެއް ގިރާ ކުރި ލޮބުވެތިވި ދަރިވަރުން، އަރުތައިގެ ފޮނި އުލޫމަށް ނެރެދިން ބެލެނިވެރިން. ހަރު ފަތްތަކެއް ގިރާ ކުރި ލޮބުވެތިވި ދަރިވަރުން، އަރުތައިގެ ފޮނި އުލޫމަށް ނެރެދިން ބެލެނިވެރިން. ދަރުމައިގެ ހެޔޮ ނަސީބަށް ތިޔަ ކާމިޔާބުވުން، ފަހުރާއެކީ މިއަދު ކިޔަނީ ހިތުން މަރްޙަބާ. ފޮނި މަރްޙަބާ މި ދަންނަވަނީ ހިތުގެ ފުންމިނުން، ތަކުރާރުކޮށް އަރިސް ކުރަނީ ނުހަނު ހެޔޮ ހިތުން. މެހެފިލް މިރޭގެ އުފަލުން ފޮޅިލާފައޭ ވަނީ، މިރެއަށްޓަކާ ވެޒީނެއް ހެވިލާފައޭ ވަނީ. މެހެފިލް މިރޭގެ އުފަލުން ފޮޅިލާފައޭ ވަނީ، މިރެއަށްޓަކާ ވެޒީނެއް ހެވިލާފައޭ ވަނީ. މަރިޔާދު ވެވި މި އުފަލުން ބަރުތީލަ ކޮށްލަނީ، ފަރި ރީތި ނަޒުމަކުން ކިޔަނީ ހިތުގެ މަރްޙަބާ. ފޮނި މަރްޙަބާ މި ދަންނަވަނީ ހިތުގެ ފުންމިނުން، ތަކުރާރުކޮށް އަރިސް ކުރަނީ ނުހަނު ހެޔޮ ހިތުން. ފޮނި މަރްޙަބާ މި ދަންނަވަނީ ހިތުގެ ފުންމިނުން، ތަކުރާރުކޮށް އަރިސް ކުރަނީ ނުހަނު ހެޔޮ ހިތުން. ވަރަށް ފުރިހަމަ އައިޓަމެއް. އައިޓަމް ހުށަހަޅައިދިން ހުރިހާ ދަރިވަރުންނަށް ޝުކުރިއްޔާ. ދެން ކުރިއަށްދާނީ ރަސްމިއްޔާތުގެ ބައިވެރިންނާ ތަޢުލީމީ ވަޒީރު މުޚާޠަބް ކުރެއްވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް ތަޢުލީމީ ވަޒީރު ޑޮކްޓަރ އިސްމާޢީލް ޝަފީޢުގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. އަޅުގަނޑުމެންގެ ލޮބުވެތި ވަޒީރު ޑޮކްޓަރ އިސްމާޢީލް ޝަފީޢު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على نبينا محمد وعلى آله وأصحابه أجمعين. ރައީސުލްޖުމްހޫރިއްޔާގެ ޚާއްޞަ މުޝީރު، ރައީސް ޑޮކްޓަރ މުޙައްމަދު ވަޙީދު ޙަސަން މަނިކު، މިނިސްޓްރީގެ އިސްވެރިން، ޚާއްޞަކޮށް އަޅުގަނޑުމެންގެ މި ދަޢުވަތު ގަބޫލު ކުރައްވާ ވަޑައިގެންނެވި ހޯމްލޭންޑް ސެކިއުރިޓީ މިނިސްޓަރ އަދި ގައުމީ ޔުނިވަރސިޓީގެ ޗާންސެލަރ އަދި ދަޢުވަތު ލިބިގެން މިތަނަށް ވަޑައިގެން އެންމެހާ ބެލެނިވެރިންނާއި ދަރިވަރުން އަދި ސްކޫލްތަކުގެ ޕްރިންސިޕަލުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަޅުގަނޑު ކޮންމެސް ވަރަކަށް އާއްމު ގޮތެއްގަ މިފަދަ ޖަލްސާތަކުގަ އަޅުގަނޑުމެން މި ހިއްސާ ކުރަމުން މި ދަނީ، ތަޢުލީމީ ދާއިރާގެ ދުވެލި ހުރި މިންވަރާ، އަދުގެ ސަރުކާރުން ތަޢުލީމީ ދާއިރާ ކުރިއެރުމަށް ކުރާ މަސައްކަތް. އަޅުގަނޑު ހަމަ ދެތިން ޖަލްސާއެއްގަ މީގެ ކުރިން ވެސް ދަންނަވާލިން، އަޅުގަނޑުމެން ސާނަވީ އިމްތިޙާނުތަކުގެ ކާމިޔާބީތައް ފާހަގަ ކުރަމުން ދާއިރުގަ، އަޅުގަނޑުމެން މިހާރު މި ތިބި ހާލަތު އެއީ ކޮންމެހެން އަޅުގަނޑުމެން އެންމެންނަށް އެނގެން ޖެހޭ ކަމެއް. އަދި ޚާއްޞަކޮށް އަޅުގަނޑުމެންގެ މަތީ ސާނަވީއަށް ކިޔަވަމުންދާ ދަރިވަރުންނަށް މީ ކޮންމެހެން އެނގެން ޖެހޭ މަޢުލޫމާތެއް ކަމުގަ އަޅުގަނޑު ގަބޫލު ކުރަން. ތަކުރާރުކޮށް އަޅުގަނޑު ހަމަ ދަންނަވާ އެއް ވާހަކައެއް، ސާނަވީ މަރުޙަލާގަ އަޅުގަނޑުމެން ކިހާ ހިސާބެއްގަތޯ މި ތިބީ؟ 2013 ވަނަ އަހަރުގެ ނަތީޖާޔާ، 2014 ވަނަ އަހަރުގެ ނަތީޖާޔަށް ބަލާއިރުގަވެސް އަޅުގަނޑުމެންނަކަށް މުޅި އިމްތިޙާނުގަ ބައިވެރިވާ ދަރިވަރުންގެ 50% ފަސް މާއްދާއިން، މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ކަނޑައަޅާފައިވާ ފަސް މާއްދާއިން ސީ ފާސް. އަޅުގަނޑުމެން ބަލަނީ ފަސް މާއްދާގެ ސީ ފާހަކީ އެއީ އެންމެ ދަށްވެގެން ދަރިވަރުން ހޯދަން ޖެހޭ މިންގަނޑު ކަމަށް. އެ ހިސާބަކަށް އަދި ވާސިލެއް ނުވެވޭ. 2023 އަދި 2024 ވަނަ އަހަރުގެ ނަތީޖާއަށް ބަލާއިރުގަވެސް އަޅުގަނޑުމެންނަށް ހަމަ ފެންނަމުން މިދަނީ މި މަންޒަރު. މިއިން އަޅުގަނޑުމެންނަށް މި އެނގެނީ ގާތްގަނޑަކަށް 4 ބިލިއަނެއްހާ ރުފިޔާ ދައުލަތުން ތައުލީމަށް ހޭދަ ކުރަމުން ދާއިރުގަ، އަދި އަޅުގަނޑުމެންގެ ހީވާގި މުދައްރިސުން އެތައް ގަޑިއިރެއް ކިޔަވާދިނުމުގެ ވަގުތު ހޭދަކުރައްވަމުން ގެންދަވާއިރުގަ، އަދި ބެލެނިވެރިން ކުރާ މަސައްކަތާ އެކުގަ، މި ހުރިހާ މަސައްކަތެއް ގުޅިގެން ވެސް އަޅުގަނޑުމެން އެންމެ ދާން ބޭނުންވާ މަންޒިލާ ހަމަޔަކަށް އަދި ވާސިލް ނުވެވެޔޭ. މިއީ އަޅުގަނޑުމެން އެންމެން މި ހަގީގަތް ގަބޫލުކޮށްގެން އަޅުގަނޑުމެންނަށް އިތުރު ހަރުފަތަކަށް ދަރިވަރުންގެ ނަތީޖާ މައްޗަށް ޖައްސާލެވޭނީ. މިއަދުގެ މި ޕްރެޒެންޓޭޝަންގަ އަޅުގަނޑު ޕްރައިމަރީ ދަރިވަރުންގެ ނަތީޖާ ހިއްސާ ނުކުރި ކަމުގަ ވިޔަސްމެ، އަޅުގަނޑު ގަބޫލުކުރާ އެންމެ މިކަމަށް އަސަރުކުރާ އެއް ކަމަކީ ދަރިވަރުންގެ ޕްރައިމަރީ ނަތީޖާ ދަށްވުން. ނެޝަނަލް އެސެސްމަންޓް އޮފް ލާނިން އައުޓްކަމްސްގެ ޑޭޓާ އަޅުގަނޑުމެން މިދަނީ ތަކުރާރުކޮށް މުދައްރިސުންނަށާ، ބެލެނިވެރިންނަށާ، އަދި އެންމެހާ ރައްޔިތުންނަށް ހިއްސާ ކުރަމުން. އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ ނެޝަނަލް އެސެސްމަންޓް އޮފް ލާނިން އައުޓްކަމްސްގެ ޑޭޓާއަށް ބަލާލާއިރުގަ ވެސް، ކީ ސްޓޭޖް 1 އެއީ ގްރޭޑް 3 ނިންމާ މަރުހަލާ، އަދި ކީ ސްޓޭޖް 2 ގްރޭޑް 6 ނިންމާ މަރުހަލާއެއް ކަމުގަ ވިޔަސްމެ، އަޅުގަނޑުމެންނަކަށް މުހިއްމު މާއްދާތައް، އިނގިރޭސި ބެލި ކަމުގަ ވިޔަސްމެ، ހިސާބު ކަމުގަ ވިޔަސްމެ، ދިވެހި ކަމުގަ ވިޔަސްމެ، މި ހާއްސަ މުހިއްމު މާއްދާތަކުން ދަރިވަރުންނަށް އެންމެ އެކަށީގެންވާ ވަރަށް ހާސިލު ކުރެވެމުން ނުދާކަން އަޅުގަނޑުމެންނަށް ފާހަގަވޭ. މިކަންތައް އަޅުގަނޑުމެންނަށް ފާހަގަ ވުމާ އެކުގަ، ޓީޗަރުންގެ ޕްރޮފެޝަނަލް ޑިވެލޮޕްމަންޓްތަކަށް ހާއްސަ މަސައްކަތްތަކެއް ކުރެވެމުން އެބަ ގެންދެވޭ. މިދިޔަ އަހަރުގަ ސްކޫލްތައް ހިންގުން ހަރުދަނާ ކުރުމަށްޓަކާ ދިވެހިރާއްޖޭގެ ހުރިހާ ޕްރިންސިޕަލުންނަށް ބޭރުގެ ފަންނީ ބޭފުޅުންގެ އެހީތެރިކަމާ އެކުގަ ލީޑަޝިޕް ޓްރެއިނިންސްތައް ވެސް ވަނީ ދެވިފަ. މިއާ އެކުގަ އަދި ކަރިކިއުލަމަށް ގެންނަން ޖެހޭ ބަދަލުތައް ވެސް، ކޮންޓެންޓަށް ގެންނަން ޖެހޭ ބަދަލުތައް ވެސް އަޅުގަނޑުމެން މިދަނީ މިހާރު ގެންނަމުން. ޓޮޕް 10ގެ ވާހަކަ އަޅުގަނޑުމެން ދައްކާލާއިރުގަ، އަޅުގަނޑު ހިތުން ބަލާލަން އެބަ ޖެހޭ ކަންނޭގެ ކިހާ ވަރަކަށްތޯ އަޅުގަނޑުމެންނަށް ޓޮޕް 10އަށް މި އަރާ ދަރިވަރުންނަށް ވެސް އެންމެ އެކަށީގެންވާ ކުރިމަގެއް މި ހޯދާ ދެވެނީ. މި އަހަރު އޭލެވެލް ނިންމި ދަރިވަރުން، މި އަހަރު އޭލެވެލް ނިންމި ދަރިވަރުންގެ އޯލެވެލް ބެޗުގަ 840އަށްވުރެ ގިނަ ދަރިވަރުން ޓޮޕް 10، އަޅުގަނޑުމެން މިކިޔާ ޓޮޕް 10 ހާސިލު ކުރި. އެހެން ނަމަވެސް، ނަތީޖާތަކަށް ބަލާލާއިރުގަ އަޅުގަނޑުމެންނަށް ފާހަގަވެގެން މި ދިޔައީ، އެއީ 2022 ވަނަ އަހަރު އޯލެވެލް ހެދި ދަރިވަރުންނަށް 21، 22 ވަނަ އަހަރުގަ. އެ ދަރިވަރުންގެ ތެރެއިން އަޅުގަނޑުމެންނަށް ފާހަގަވީ މި 840އަށްވުރެ ގިނަ ދަރިވަރުންގެ ތެރެއިން 64% އޭލެވެލްއާ ހަމަޔަށްދާއިރުގަ އޭލެވެލްގެ ޓޮޕް 10އަކަށް ރީޗެއް ނުވެވޭ. މި ދަރިވަރުންގެ ތެރެއިން މި ރީޗް މިވަނީ 36% ދަރިވަރުން، އޯލެވެލް ޓޮޕް 10ގެ ދަރިވަރުންގެ ތެރެއިން އޭލެވެލްގެ ތެރެއަށް ވަދެގެން މިދަނީ 36% ދަރިވަރުން. އަޅުގަނޑުގެ ހިތުން މިފަދަ އުފާވެރި ޖަލްސާއެއް ފާހަގަ ކުރަމުން ދާއިރުގަ، މިއީ ވެސް އަޅުގަނޑުމެން ހަމަ އެޑްރެސް ކުރަން ޖެހޭ އިޝޫއެއް ކަމުގަ އަޅުގަނޑު ދެކެނީ. އެހެނީ، 7000އަކަށް ދަރިވަރުން ބައިވެރިވެގެން، އެ ދަރިވަރުންގެ ތެރެއިން އެންމެ މަތީ ޝަރަފްވެރި ވަނަ ހޯދާ 844 ދަރިވަރުން އޭލެވެލްގެ މަރުހަލާޔަށް ކިޔެވުން ފައްޓާފަ. އެ ދަރިވަރުންގެ ތެރެއިން 32% ދަރިވަރުން އަޅުގަނޑުމެން މި ފާހަގަކުރާ މަތީ އަރުތަވެރިންގެ ގިންތީގަ ހިމެނުމަކީ އަޅުގަނޑަށް ހީވަނީ އަދި މަދު އަދަދެއް ކަންނޭނގެ. މީ އަޅުގަނޑުމެން މިކަން ހަރުދަނާކޮށް، ކިޔަވާދިނުން ހަރުދަނާ ކުރުން ކަމުގަ ވިޔަސްމެ، އަދި ދަރިވަރުންނަށް ސްކޫލްތަކުގެ ތެރެއިން ލިބޭ ފުރުސަތު ކަމުގަ ވިޔަސްމެ، ފަހިކޮށްދީގެން އެޑްރެސް ކުރަން ޖެހޭ އިޝޫއެއް ކަމުގަ އަޅުގަނޑު ދެކެން. މިފަދަ ޖަލްސާއަކީ ކޮންމެހެން މާ ވާހަކަ ދިގުކުރުން މުހިއްމު ޖަލްސާއެއް ކަމުގަ އަޅުގަނޑު ނުދެކެން. އެހެން ނަމަވެސް، ފަސް ސެޝަނަކަށް ބަހާލެވިގެން މި ބައިވޭ މަތީ އަރުތަވެރިންގެ ހަފްލާގަ އަޅުގަނޑު ގެންދާނީ އިރާދަކުރެއްވިއްޔާމު، ކޮންމެ ޖަލްސާއެއްގަ ވެސް މިހެން ހުރި ޚާއްޞަ ކަމަކަށް އެޑްރެސް ކުރަމުން، މި ނިމިގެންދާ ހަފްލާގަ އަޅުގަނޑުމެންގެ ސިޔާސަތު ބައްޓަން ކުރާ ގޮތާ، އަދި އެއިން ދިވެހިރާއްޖޭގެ ހިއުމަން ކެޕިޓަލް ޑިވެލޮޕްމަންޓަށް ކުރާނެ އަސަރާ، އަދި 2040 ވަނަ އަހަރުގަ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ ވިސްނުންފުޅާ އެކުގަ ދިވެހިރާއްޖެ ތަރައްގީވެފަ އޮންނަ ގައުމަކަށް މިސްރާބު ޖަހާފައިވާއިރުގަ، އެ ލަނޑުދަނޑި ހާސިލުވާއިރުގަ އަޅުގަނޑުމެން ކުރަންޖެހޭ މަސައްކަތުގެ ވާހަކަ އަޅުގަނޑު ދައްކާނެ. އަޅުގަނޑުގެ ވާހަކަ ނިންމާލުމުގެ ކުރިން، މި ހަފްލާގެ ޝަރަފްވެރިން ކަމުގައިވާ އެންމެހާ ދަރިވަރުން، އަދި އެ ދަރިވަރުންނަށް ކިޔަވާ ދެއްވުމަށްޓަކާ މަސައްކަތް ކުރެއްވި ހުރިހާ މުދައްރިސުން، ހުރިހާ މަރުހަލާއެއްގަ، ފައުންޑޭޝަން ސްޓޭޖުން ފައްޓާގެން ގޮއްސަ، ގްރޭޑް 10އަކާ ހަމަޔަށް އެކުދިންނަށް ކިޔަވާ ދެއްވި ހުރިހާ މުދައްރިސުން، އަދި އެ ދަރިވަރުންގެ ބެލެނިވެރިންނަށް ވަރަށް ބޮޑަށް މަރުޙަބާޔާ ޝުކުރު ދަންނަވަން. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް ލެއްވުން. އަދި އަޅުގަނޑުމެންގެ މި ތިބި ކުދިންނަކީ، އަޅުގަނޑުމެންގެ ގައުމުގެ މުސްތަޤްބަލް ކަމުގަވާ މި ކުދިންނަކީ ހެޔޮލަފާ ރަނގަޅު ބައެއްކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ ލޮބުވެތި ވަޒީރު. ވަޒީރުގެ ތިޔަ އަގުހުރި ވާހަކަފުޅަކީ ތަޢުލީމާ، ޚާއްޞަކޮށް މަތީ ތަޢުލީމާ ތަރުބިޔަތަށް ލޯބިކުރައްވާ އެންމެހާ ބޭފުޅުންނަށް ލިބިގެންދިޔަ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމަކާ އުފަލެއް. އާދެ، ދެން ކުރިއަށް އޮތީ މި ރަސްމިއްޔާތު އެބަޔަކަށްޓަކާ ޚާއްޞަވާ އަރުތަވެރި ދަރިވަރުންނަށް އިނާމާ ހަނދާނީ ލިޔުން ހަވާލުކުރުން. 2023 ވަނަ އަހަރުގެ ސާނަވީ ނިންމާ އިމްތިޙާނުތަކުން މަތީ އަރުތަ ހާސިލުކުރި ދަރިވަރުންގެ ތެރެއިން ނުވަވަނަ އަދި އަށްވަނައިގަ ހިމެނުނު ދަރިވަރުންގެ ނަން އިޢުލާން ކުރުން. ފުރަތަމަ 28 ދަރިވަރުންގެ ނަން އިޢުލާން ކޮށްދޭނީ ޔަނާ އިންޝާ. އައްސަލާމު ޢަލައިކުމް. 2023 ވަނަ އަހަރު ސާނަވީ ތަޢުލީމު ނިންމާ އިމްތިޙާނުތަކުން ނުވަވަނަ ހާސިލްކުރި 115 ދަރިވަރުންގެ ތެރެއިން ފުރަތަމަ 29 ދަރިވަރުންނަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ދެއްވާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން ހަވާލުކޮށްދެއްވުން އެދި، ދިވެހިރާއްޖޭ ޤައުމީ ޔުނިވަރސިޓީގެ ޑެޕިއުޓީ ވައިސް ޗާންސެލަރ އެކަޑަމިކް އެފެއާޒް ޑޮކްޓަރ ޢަލީ ފަވާޒް ޝަރީފްގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ޑޮކްޓަރ ޢަލީ ފަވާޒް ޝަރީފް. އަބާޔާ މުޙައްމަދު، ބަގީޗާގެ، އަލިފް ހިމަންދޫ، ހިމަންދޫ ސްކޫލް. ޢަބްދުލް މާނިޢު ނާސިރު، ހެޕީސައިޑް، ޝަވިޔަނި ފޭދޫ، ދަރުމަވަންތަ ސްކޫލް. ޢަބްދުﷲ ރަޒީފް މުޙައްމަދު، ޚާދިމްބޮޑުގެ، ތާ ވިލުފުށި، ޖަމާލުއްދީން ސްކޫލް. އާހިލް އަޙްމަދު މުޙައްމަދު، އިހާ، ޝަވިޔަނި ފޭދޫ، ފޭދޫ ސްކޫލް. އަޙްމަދު އަލްސަން މުޙައްމަދު ޢަލީ، ދުރަށްފެންނަގެ، ގާފް މާމެންދޫ، މާމެންދޫ ސްކޫލް. އަޙްމަދު އައުސް އިންޒާން، ފެހިވިލް، ހާ ދާލް ނޭކުރެންދޫ، ޣާޒީ ސްކޫލް. އަޙްމަދު އަޔާން ބިން ޢަލީ، ގަލޮޅު ޕޫލްބަހާރު އާގެ، މާލެ، ޖަމާލުއްދީން ސްކޫލް. އަޙްމަދު ރިއުޝާން ޢަލީ، ބީޗް ހައުސް، ހާ އަލިފް ހޯރަފުށި، ޖަމާލުއްދީން ސްކޫލް. އަޙްމަދު ރޫހާން އިމްތިޔާޒް، ދިލްކަޝް ވިލާ، ސީން ފޭދޫ، މަޖީދިއްޔާ ސްކޫލް. އަޙްމަދު ޝައްމާހް މުޙައްމަދު، ވިލިމާލެ އޯޝަން، ތާޖުއްދީން ސްކޫލް. އަޙްމަދު ޔަނާލް ރަމީޒް، މައްޗަންގޯޅި ރިއޯގްރޭންޑް، މާލެ، މަޖީދިއްޔާ ސްކޫލް. އަޙްމަދު ޒުހާން ރާޝިދް، މިޔަވާލި ތާ ގުރައިދޫ، ތާ އެޓޯލް ސްކޫލް. އައިޝަތު އާލާ އަޙްމަދު، ވައިޓް ހައުސް، ގާފް އަލިފް ދާންދޫ، ދާންދޫ ސްކޫލް. އައިޝަތު އާނީ އިބްރާހީމް، ވިލިމާލެ ރަންދާން، ރެހެންދި ސްކޫލް. އައިޝަތު އާޔާ އަލީ، ގުލްބަކާގެ ހާ ދާލް ކުޅުދުއްފުށި، ޖަލާލުއްދީން ސްކޫލް. އައިޝަތު އަލާނިޔާ އިސްމާއިލް، ހެންވޭރު ޔެނިސީ، މާލެ، ކަލާފާނު ސްކޫލް. އައިޝަތު އަމާނާ ރާޝިދް، ރީގަލްގެ، ގާފް އަލިފް ވިލިނގިލި، ގާފް އަލިފް އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. އައިޝަތު އަމާނީ އަލީ، ކެމީލިއާ، ހާ ދާލް ކުޅުދުއްފުށި، ހާ ދާލް އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. އައިޝަތު އަރީން އަރުޝަދް، ވާޖެހޭގެ، ޝަވިޔަނި މަރޮށި، މީމް އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. އައިޝަތު އަޒްހާ އަބްދުލް އަޒީޒް، ތުނޑި ރޯޒަރީ ލައިޓް، ލާމް ގަން، ޙަމަދު ބިން ޚަލީފާ އައްސާނީ ސްކޫލް. އައިޝަތު ބަޝާޝާ އިރުމީން ޝަރީފް، ގަލޮޅު ވެލެންސިއާ، މާލެ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. އައިޝަތު އީޝަލް އިބްރާހީމް، ގަހާމުގުރިގެ، ހާ އަލިފް ހޯރަފުށި، އިމާދުއްދީން ސްކޫލް. އައިޝަތު ހައިޒާ ހުސެން، މައްޗަގޯޅި ބަޑިފަސްގަނޑުދޮށުގެ، މާލެ، އަމީނިއްޔާ ސްކޫލް. އައިޝަތު ހުޝާމާ ހަސަން، ހިތަށްފިނިވާގެ، އަލިފް ދާލް މަހިބަދޫ، އަލިފް ދާލް އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. އައިޝަތު އިންޝާ، ދަފްތަރު ނަންބަރު 1522، މާލެ، ތާޖުއްދީން ސްކޫލް. އައިޝަތު ކައިނާ އިބްރާހީމް، ހެންވޭރު ވާފިނި، މާލެ، ބިލަބޮންގް ހައި އިންޓަރނޭޝަނަލް ސްކޫލް. އައިޝަތު ލީމް ނަސްރުﷲ، ފެހިކޮކާ، ގާފް ދާލް ތިނަދޫ، ގާފް ދާލް އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. އައިޝަތު ލިއުސާ އަލީ، ރޭޝަމްގެ، އަލިފް އަލިފް ފެރިދޫ، އަމީނިއްޔާ ސްކޫލް. އައިޝަތު ޝަދާ ޝަފީޤް، ޝަބާބް، ތާ ދިޔަމިގިލި، ދިޔަމިގިލި ސްކޫލް. މި ދަރިވަރުންނާއެކު ނެގޭ ފޮޓޯއެއްގަ ބައިވެރިވެދެއްވުން އެދެން. ތަހުނިޔާ ދަރިވަރުން. 2023 ވަނަ އަހަރު ސާނަވީ ތައުލީމް ނިންމާ އިމްތިހާނުތަކުން ނުވަވަނަ ހާސިލްކުރި 115 ދަރިވަރުންގެ ތެރެއިން ދެން ތިބި 28 ދަރިވަރުންނަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ދެއްވާ ޓްރޮފީއާ ހަނދާނީ ލިޔުން ދެއްވާނީ ވެސް ދިވެހިރާއްޖޭ ޤައުމީ ޔުނިވަރސިޓީގެ ޑެޕިއުޓީ ވައިސް ޗާންސެލަރ އެކަޑަމިކް އެފެއާޒް ޑޮކްޓަރ އަލީ ފަވާޒް ޝަރީފް. އައިޝަތު ޔަނާލް ޔާފިސް، ހެންވޭރު ލައިޓް ނައިޓް، މާލެ، ހިރިޔާ ސްކޫލް. އައިޝަތު ޔަޝާ ޢަބްދުﷲ، ވިންސެންޓް، ގާފް ދާލް ތިނަދޫ، ގާފް ދާލް އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. އަލާ މުޙައްމަދު ލަތީފް، މާފަންނު ރޯސީ ސައިޑް، މާލެ، ގިޔާސުއްދީން އިންޓަރނޭޝަނަލް ސްކޫލް. ޢަލީ މައިސާން މުޙައްމަދު، ހެންވޭރު އެއްގަމުގެ، މާލެ، ދަރުމަވަންތަ ސްކޫލް. ޢަލީ ނާއިޝް ސުޖާއު، ޕެލަސް، ރ. އިންނަމާދޫ، އިންނަމާދޫ ސްކޫލް. ޢަލީ އުދައްޔު އިބްރާހީމް، ވާޖެހޭގެ، ގ.ދ. ފިޔޯރީ، ފިޔޯރީ ސްކޫލް. އަލްމަސް ބިން މުޙައްމަދު އަދުހަމް، ލޯޖެހިގެ، ތ. ތިމަރަފުށި، ވިލުފުށި ސްކޫލް. އަލްޔާން ޢަބްދުލް ލަތީފް ނާޒް، ދ. ކުޑަހުވަދޫ، ފޭދޫ ސްކޫލް. އާމިނަތު އައިނާ ވަސީމް، މާފަންނު ހާޑްރޮކް، މާލެ، ތާޖުއްދީން ސްކޫލް. އާމިނަތު އިބާނާ އަޒްލީން، އަންނާރުމާގެ، ބ. އޭދަފުށި، ބ. އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. އާމިނަތު ރިވާޔާ، ޖަނަވަރީމާގެ، އަ.އ. ރަސްދޫ، އަމީނިއްޔާ ސްކޫލް. އާމިނަތު ސަހާ، ބަނަފްސާގެ، ދ. މާއެނބޫދޫ، މާއެނބޫދޫ ސްކޫލް. އާމިނަތު ޝަރާ ޢަލީ، ވިލިމާލެ އާއަލި، ހުރަވީ ސްކޫލް. އާމިނަތު ޝިރާ ޖިނާހް، ކާސިލް، ސީ. މީދޫ، ސީން އެޓޯލް ސްކޫލް. އާމިނަތު ސިމީ ސަމީއު، ހުޅަނގުގެ، ސީ. މަރަދޫ، އިރުޝާދިއްޔާ ސްކޫލް. އާމިނަތު ޒާއިން އިބްރާހީމް، ފަތަނގުމާގެ، ޅ. ނައިފަރު، ތާޖުއްދީން ސްކޫލް. އައްމާރު ބިން މުޙައްމަދު ސިނާން، ރިވެލި، ހ.އ. ތަކަންދޫ، ޏަވިޔަނި އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. އީނާލް އަޙްމަދު މޫސާ، ފާލަންދޮށުގެ، ތ. ތިމަރަފުށި، ހުރަވީ ސްކޫލް. އީޝަލް ޙަސަން ނިޔާޒް، މައްޗަންގޮޅި ފައިވް ރޯސަސް، ކ. މާލެ، ޖަމާލުއްދީން ސްކޫލް. ފާޠިމަތު އާލާ ޢަބްދުﷲ ޞާލިޙް، ނައިބުގެ، ސީ. މީދޫ، ރެހެންދި ސްކޫލް. ފާޠިމަތު އިފާ ޝަފީޤް، ގުލިސްތާނުގެ، ބ. ތުޅާދޫ، އަމީނިއްޔާ ސްކޫލް. ފާޠިމަތު މާއިސާ މުޙައްމަދު، ކާމިނީގެ، ހ.އ. އުލިގަން، ބ. އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. ފާޠިމަތު މައުނާ ބިންތު އާނިސް، ފިލިކުރިގެ، ކ. ދިއްފުށި، ދިއްފުށި ސްކޫލް. ފާޠިމަތު ނީލް ޢަބްދުﷲ، މުތީގެ، ސީ. ފޭދޫ، އިސްކަންދަރު ސްކޫލް. ފާޠިމަތު ރައުލާ، ކެތި، ނ. ލަންދޫ، ލަންދޫ ސްކޫލް. ފާޠިމަތު ސަހާ ވަޙީދު، ރީނަސް، ހ.އ. ދިއްދޫ، ހ.އ. އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. ފާޠިމަތު ސަޖާޔާ ޞާދިޤް، ރޯޒީވިލާ، ސީ. ހުޅުދޫ، އިރުޝާދިއްޔާ ސްކޫލް. ހާޒިމާ ޙަސަން، މަޚްމާ، ބ. ހިތާދޫ، ހިތާދޫ ސްކޫލް. މި ދަރިވަރުންނާއެކު ނެގޭ ފޮޓޯއެއްގަ ބައިވެރިވެދެއްވުން އެދެން. ޝުކުރިއްޔާ ސަރ. ޝުކުރިއްޔާ ސާ. ތަހުނިޔާ ދަރިވަރުން. ދެން ތިބި ދަރިވަރުންގެ ނަންތައް އިޢުލާންކޮށްދެއްވާނީ ޢާއިޝަތު އިންޝާ އިދްރީސް މޫސާ. އައްސަލާމު ޢަލައިކުމް. 2023 ވަނަ އަހަރު ސާނަވީ ތަޢުލީމް ނިންމާ އިމްތިޙާންތަކުން ނުވަވަނަ ޙާޞިލްކުރި 115 ދަރިވަރުންގެ ތެރެއިން ދެން ތިބި 29 ދަރިވަރުންނަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަން އިން ދެއްވާ ޓްރޮފީ ޙަވާލުކޮށްދެއްވުން އެދި، މިނިސްޓަރ އޮފް ސްޓޭޓް ފޯ އެޑިއުކޭޝަން ޙުސައިން ސަޢީދު މުޙައްމަދުގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. މިނިސްޓަރ އޮފް ސްޓޭޓް ފޯ އެޑިއުކޭޝަން ޙުސައިން ސަޢީދު މުޙައްމަދު. ޙައްވާ މައިސޫން މުޙައްމަދު އިޤްބާލް، ލައިޓް ކޯނަރ، ށަވިޔަނި ކޮމަންޑޫ، ށަވިޔަނި އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. ޙުސައިން ޝައިހާން އިބްރާހިމް، މަހުމާގެ، ނޫން މިލަދޫ، އަމީނިއްޔާ ސްކޫލް. ޙުސައިން ޒަލަފް ބިން މުޙައްމަދު ޝާފް، ރޯޅި، ތާ ގުރައިދޫ، ތާ އެޓޯލް ސްކޫލް. އިބްރާހިމް ޖުނައިދު އާދަމް، އަބީރު، ޅަވިޔަނި ހިންނަވަރު، ޅަވިޔަނި އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. އިބްރާހިމް ނާވީ ނާޖިހް، އިރުވައި، ށަވިޔަނި ކޮމަންޑޫ، ށަވިޔަނި އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. އިބްރާހިމް ނައުފަލް މުޙައްމަދު، ގަލޮޅު ލަމްނަރު، ކާފް މާލެ، ޖަމާލުއްދީން ސްކޫލް. އިބްރާހިމް ރޫހީ ޝިޔާމް، ގެމަނަ، ގާފް އަލިފް ގެމަނަފުށި، ގެމަނަފުށި ސްކޫލް. އިބްރާހިމް ޝަފީޤް، މިޒަމާން، ގާފް ދާލް ތިނަދޫ، ގާފް ދާލް އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. އިފާ އާދަމް، މާޖެހިގެ، ސީން ހުޅުދޫ، ޖަމާލުއްދީން ސްކޫލް. އިނާން ޖާބިރް، ޖަވާ، ސީން މީދޫ، ސީން އެޓޯލް ސްކޫލް. އިސްމާއިލް ޝާއިފް ނަސީރް، ހެންވޭރު ޝޭޑީ ވިލާ، މާލެ، ބްރައިޓްވޭ އިންޓަނޭޝަނަލް ސްކޫލް. އިސްމާއިލް ވިޔާމް އިބްރާހިމް، ކަނީރުމާގެ، ކާފް މާފުށި، މާފުށި ސްކޫލް. އިޒްހާ ބިންތު ނަޒީރް، ފެންފޯއްމާގެ، ސީން މަރަދޫ، މަރަދޫ ސްކޫލް. އިއްޒަ ކަމިލް، ނާރެސް، ނޫން ހޮޅުދޫ، މޭނާ ސްކޫލް. ޖަނާން ޢަބްދުﷲ، ޑައިމަންޑް ވިލާ، ހާ އަލިފް ތަކަންދޫ، ޣާޒީ ސްކޫލް. ޚައިލް ޢަބްދުﷲ ނަޝީދު، ހެންވޭރު މެރިހާނާ، މާލެ، ބިލަބޮންގް ހައި އިންޓަނޭޝަނަލް ސްކޫލް. ޚުފާފް މުޙައްމަދު ނަސީމް، ކަރަންކާ ވިލާ، ހާ އަލިފް ފިއްލަދޫ، އަމީނިއްޔާ ސްކޫލް. ލޫޠު ޙުސައިން ޙަމީދު، އަލިވާގެ، ދާލް ކުޑަހުވަދޫ، އަޙްމަދިއްޔާ އިންޓަނޭޝަނަލް ސްކޫލް. ލޫޠު އިސްމަތު ޖަމީލް، މައްޗަންގޮޅި ނާރެސް، މާލެ، ރެހެންދި ސްކޫލް. މަފްރޫޒް މުޙައްމަދު ރިޔާޒް، އުފަކާރަ، މީމް މަޑުއްވަރި، މަޑުއްވަރި ސްކޫލް. މައިހާ ޢަބްދުއްރައްޒާޤް، ސްޓާލައިޓް، އަލިފް އަލިފް ހިމަންދޫ، ހިމަންދޫ ސްކޫލް. މަލާކް ޢަބްދުލް ޣާނީ، މާފަންނު ކާޕެންޓަރ ވިލާ، މާލެ އިސްކަންދަރު ސްކޫލް. މަރިޔަމް އަމާން، ހަވަނަ، ސީން މީދޫ، ސީން އެޓޯލް ސްކޫލް. މަރިޔަމް އިބާ، އެންގަކުރި، ހާދާލް ހަނިމާދޫ، ހަނިމާދޫ ސްކޫލް. މަރިޔަމް ލަމީސް ރައުފް، ޒަމީން، ތާގުރާދޫ، ތާ އެޓޯލް ސްކޫލް. މަރިޔަމް ލާސިން އަޙްމަދު ނަސީމް، ހެޕީ ގްރައުންޑް، ގާފްދާލް ތިނަދޫ، އަޙްމަދިއްޔާ އިންޓަނޭޝަނަލް ސްކޫލް. މަރިޔަމް ލަޔާލީ ސަލީމް، ގުލެ ނޫރައްމާގެ، ކާފުރާ، ޣާޒީ ސްކޫލް. މަރިޔަމް މަލްސާ އަޙްމަދު، އާހަތަ، ގާފްދާލް ތިނަދޫ، ގާފްދާލް އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. މަރިޔަމް ޞަބާޙާ ޢަބްދުﷲ، ހެންވޭރު މަހަށަވިލާ، މާލެ އިސްކަންދަރު ސްކޫލް. މި ދަރިވަރުންނާއެކު ނެގޭ ފޮޓޯއެއްގަ ބައިވެރިވެދެއްވުން އެދެން. ތަހުނިޔާ ދަރިވަރުން. 2023 ވަނަ އަހަރު ސާނަވީ ތަޢުލީމް ނިންމާ އިމްތިޙާންތަކުން ނުވަވަނަ ޙާޞިލްކުރި 115 ދަރިވަރުންގެ ތެރެއިން ދެން ތިބި 29 ދަރިވަރުންނަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަންއިން ދެއްވާ ޓްރޮފީ ދެއްވާނީވެސް މިނިސްޓަރ އޮފް ސްޓޭޓް ފޯ އެޑިއުކޭޝަން ޙުސައިން ސަޢީދު މުޙައްމަދު. މަރިޔަމް މަންހާ ޙަމީދު، ހެންވޭރު ރޭލައިޓް ވިލާ، މާލެ އަޙްމަދިއްޔާ އިންޓަނޭޝަނަލް ސްކޫލް. މުޙައްމަދު އާހިލް އަޙްމަދު ރަފީޤް، ހެންވޭރު ތަބުރު ވިލާ، މާލެ ބްރައިޓްވޭ އިންޓަނޭޝަނަލް ސްކޫލް. މުޙައްމަދު އަބާން ޝާހިދު، މާކޯނި، މީމުލި، ދަރުމަވަންތަ ސްކޫލް. މުޙައްމަދު ހައިމް ހާތިމް، އަލުއިމާގެ، ސީން ހިތަދޫ، ބިލަބޮން ހައި އިންޓަނޭޝަނަލް ސްކޫލް. މުޙައްމަދު އިދާން ފާރިޝް، މާފަންނު ކްރިމްސަން ރޯޒް، މާލެ އިސްކަންދަރު ސްކޫލް. މުޙައްމަދު އިފާޒް އިބްރާހިމް، ބައިހާޓް، ލާމްފޮނަދޫ، ލާމް އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. މުޙައްމަދު ލުހާމް ޝަހްމީ، ގަލޮޅު ގްރީން ހައުސް، މާލެ ޣިޔާސުއްދީން އިންޓަނޭޝަނަލް ސްކޫލް. މުޙައްމަދު މާއިލް ފަތުޙުﷲ އިސްމާއިލް، ހެންވޭރު ނޫއަލި، މާލެ ޖަމާލުއްދީން ސްކޫލް. މުޙައްމަދު މިޝަލް ޢަލީ، ވިލިމާލެ އުފާ، މާލެ މަޖީދިއްޔާ ސްކޫލް. މުޙައްމަދު ނާހިޒް އަރްހަމް، އެންކަރ، ސީން ހިތަދޫ، ޝަރަފުއްދީން ސްކޫލް. މުޙައްމަދު ނާވީ ނާޒިމް، ރެޑް ސްޓާ، ސީން މަރަދޫ ފޭދޫ، އިރުޝާދިއްޔާ ސްކޫލް. މުޙައްމަދު ރާޔަން ރަފީޢު، ކަށިމާގެ، ގާފްދާލް ގައްދޫ، ފީވަކު ސްކޫލް. މުޙައްމަދު ރައްޔާން ރަޝީދު، ޖަނބުމާގެ، ހާދާލް ނެއްލާދޫ، ހުރަވީ ސްކޫލް. ޝަހުދް، ރޯޅި، ތާ ވޭމަންޑޫ، ވޭމަންޑޫ ސްކޫލް. މުޙައްމަދު ޔަމީން ޢަބްދުﷲ ޝިހާމް، މައްޗަންގޯޅި އެލީޒިއަމް، މާލެ، އިސްކަންދަރު ސްކޫލް. މުޙައްމަދު ޔޫޝައު ޢަލީ، މާއަޅު، ހާއަލިފް ތަކަންދޫ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. މުޙައްމަދު ޒުކާން އިޒްކާން ބިން އަޖުވަދް، އެވަލާސްޓް، ސީން ފޭދޫ، ބްރައިޓްވޭ އިންޓަރނޭޝަނަލް ސްކޫލް. ނަދުވާ މުޙައްމަދު، ފަންނު، ފާފް ނިލަންދޫ، ފާފް އެޓޯލް އެޖުކޭޝަން ސެންޓަރ. ނޫޔާ މުޙައްމަދު ފިރުޝާން، ސެލޫން، ހާއަލިފް ވަށަފަރު، އިމާދުއްދީން ސްކޫލް. ސަމްހާ ޙަސަން ޢަބްދުލް ލަތީފް، މާފަންނު ފެންފުށީގެ، މާލެ، އިމާދުއްދީން ސްކޫލް. ޝައިބާ އިޝާގް އަޙްމަދު، ޕަލްސް، ގާފްދާލް ހޯޑެއްދޫ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. ސޮފިއްޔާ ހަނީން ޔޫސުފް، ނޫރާނގެ، ބާ ތުޅާދޫ، އިމާދުއްދީން ސްކޫލް. ތީބް ޢަލީ ޝަފީޢު، މާފަންނު ހުދުކަނީރުމާގެ، މާލެ، ޣިޔާސުއްދީން ސްކޫލް. އުމައިރާ އަޙްމަދު، ހުޅުމާލެ، 10482، މާލެ، އިސްކަންދަރު ސްކޫލް. ޔަނާލް އިބްރާހިމް ފައިސަލް، މާދަނޑު، ވިންދުވަރުގެ، ޏަވިޔަނި ފުވައްމުލައް، ޖަމާލުއްދީން ސްކޫލް. ޔޫސުފް ރާއިސް ރިޔާޒް، މާފަންނު ލާލްޕޫލްގެ، މާލެ، ރެހެންދި ސްކޫލް. ޔޫސުފް ޝަޔާން އަޙްމަދު ސާމިރް، ރަބީޢީ މަންޒިލް، އަލިފްދާލް މާމިގިލި، އަލިފްދާލް އެޓޯލް ސްކޫލް. ޒަހާ އިބްރާހިމް ނައީމް، ސައިމާގެ، ބާ ދަރަވަންދޫ، ބާ އެޓޯލް ސްކޫލް. ޒަކްވާން ތޮލާތް ޙަސަން، ހެންވޭރު ބްލޫ ކޯނަރ، މާލެ، ކަލާފާނު ސްކޫލް. މި ދަރިވަރުންނާއެކު ނެގޭ ފޮޓޯއެއްގަ ބައިވެރިވެދެއްވުން އެދެން. ޝުކުރިއްޔާ ސަރ. ތަހުނިޔާ ދަރިވަރުން. ދެން ތިބި ދަރިވަރުންގެ ނަންތައް އިޢުލާން ކޮށްދޭނީ މިޝްޔާ އިބްރާހިމް ޢާރިފް. އައްސަލާމް ޢަލައިކުމް. 2023 ވަނަ އަހަރު ސާނަވީ ތަޢުލީމް ނިންމާ އިމްތިޙާންތަކުން އަށްވަނަ ޙާޞިލްކުރި 105 ދަރިވަރުންގެ ތެރެއިން ފުރަތަމަ 26 ދަރިވަރުންނަށް މިނިސްޓްރީ އޮފް އެޖުކޭޝަނުން ދެއްވާ ޓްރޮފީ ޙަވާލުކޮށްދެއްވުން އެދި، މިނިސްޓަރ އޮފް ސްޓޭޓް ފޯ އެޖުކޭޝަން ޑޮކްޓަރ އާއިޝަތު ވަދީފާގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. މިނިސްޓަރ އޮފް ސްޓޭޓް ފޯ އެޖުކޭޝަން ޑޮކްޓަރ އާއިޝަތު ވަދީފާ. އާލާ އަފާފް އާދަމް ސަލީމް، ފޭރުމާގެ، ރާ ރަސްކަތީމް، އިމާދުއްދީން ސްކޫލް. އާލިފް ޙަމީދު މޫސާ، ދަނޑިމަގު ސްނޯ، ޏަވިޔަނި ފުވައްމުލައް، އަމީނިއްޔާ ސްކޫލް. އަލީމް އަލީ، ހެންވޭރު ބެގޯންޔާ، މާލެ، ކަލާފާނު ސްކޫލް. އަޙްމަދު އަނަޝް، ސަންޝައިން އަލިފްދާލް ދަނގެތި، ތާޖުއްދީން ސްކޫލް. އަޙްމަދު އަތުވާން އަލީ، ރަމްޒް ޅަވިޔަނި ނައިފަރު، ކަލާފާނު ސްކޫލް. އަޙްމަދު އިތުވާން އިސްމާއިލް، ގަލޮޅު ޒަމާން، މާލެ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. އަޙްމަދު އިޔާދް، ފަންތި ހާދާލް ވައިކަރަދޫ، ހާދާލް އެޓޯލް ސްކޫލް. އަޙްމަދު މާޒިހް ޙަސަން، ސަންފްލާވަރ ގާފްދާލް ފިޔޯރީ، އަމީނިއްޔާ ސްކޫލް. އަޙްމަދު ނާހިލް ފަޒީލް، މޫނިމާގެ ބާ އޭދަފުށި، ބާ އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. އަޙްމަދު ނަސޫހް ޙަސަން ވަލީދު، ހުޅުމާލެ ފްލެޓް 129G035، މާލެ، ރެހެންދި ސްކޫލް. އަޙްމަދު ސާނިހް ރާޒިގް، ފޭދޫ ގާފްއަލިފް ވިލިނގިލި، ގާފްއަލިފް އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. އަޙްމަދު ޝައިމަލް ޝަކޫރު، މައްޗަންގޯޅި ނިއު ފޮރެސްޓް، މާލެ، ރެހެންދި ސްކޫލް. އަޙްމަދު ޒާއިން އިމާދު، މާފަރު ބާ އޭދަފުށި، އަމީނިއްޔާ ސްކޫލް. އައިހަމް ރަޝީދު، ހުޅުމާލެ ލޮޓް 10428، ހުޅުމާލެ، ރެހެންދި ސްކޫލް. އައިޝަތު އައިނީ އަބްދުއްސައްތާރު، ގުލާބީގެ ހާދާލް ކުޅުދުއްފުށި، ޖަލާލުއްދީން ސްކޫލް. އައިޝަތު އީނާ ނާފިޒް، ދަނޑިމަގު ފިނިހިޔާގެ ޏަވިޔަނި ފުވައްމުލައް، ބާ އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. އައިޝަތު އީވާ ރިޝާދު، މައްޗަންގޯޅި ކަރީނާ، މާލެ، ގިޔާސުއްދީން އިންޓަރނޭޝަނަލް ސްކޫލް. އައިޝަތު ފަރްހާނާ ޖަމްޝާދު، ފަޒާ ކާފް ދިއްފުށި، ދިއްފުށި ސްކޫލް. އައިޝަތު އިފްފާ ޙަސަން، މޫނިމާގެ ރާ ކަނދޮޅުދޫ، މަޖީދިއްޔާ ސްކޫލް. އައިޝަތު އިންޝާ ޢަބްދުﷲ، ހުޅުމާލެ ފްލެޓް ނަމްބަރު 1425، މާލެ، ހުރަވީ ސްކޫލް. އައިޝަތު މާނީ، ފަޒާ ބާ ކުޑަރިކިލު، ކުޑަރިކިލު ސްކޫލް. އައިޝަތު މަލީޝާ، ހިޔާވަހި ށަވިޔަނި ކަނދިތީމު، ށަވިޔަނި އެޓޯލް ސްކޫލް. އައިޝަތު މިޝްކާ އަލީ ނާޒިމް، ޑައިމަންޑް ދާލް ކުޑަހުވަދޫ، ދާލް އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. އައިޝަތު މިއުސާ، ލެވެންޑްލީ ރާ އިނގުރައިދޫ، އިނގުރައިދޫ ސްކޫލް. އައިޝަތު ނާއިޝާ، ޖަވާހިރު އައްސޭރި ރާ ކަނދޮޅުދޫ، އަމީނިއްޔާ ސްކޫލް. އައިޝަތު ރައިނާ ފާއިޒް، ގަރާޑީގެ ގާފްދާލް ގައްދޫ، ރެހެންދި ސްކޫލް. މި ދަރިވަރުންނާއެކު ނެގޭ ފޮޓޯގަ ބައިވެރިވެދެއްވުން އެދެން. ތަހުނިޔާ ދަރިވަރުން. 2023 ވަނަ އަހަރު ސާނަވީ ތައުލީމް ނިންމާ އިމްތިޙާނުތަކުން އަށްވަނަ ހާސިލްކުރި 105 ދަރިވަރުންގެ ތެރެއިން ދެން ތިބި 26 ދަރިވަރުންނަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ދެއްވާ ޓްރޮފީ ދެއްވާނީ ވެސް މިނިސްޓަރ އޮފް ސްޓޭޓް ފޯ އެޑިއުކޭޝަން ޑޮކްޓަރ އާއިޝަތު ވަދީފާ. އައިޝަތު ރައްޔާން ނިޔާޒް ޖަލީލް، ޒެސްޓް ސީން ހިތަދޫ، ގިޔާސުއްދީން އިންޓަނޭޝަނަލް ސްކޫލް. އައިޝަތު ސާނިޔާ އަޙްމަދު، މިރިހިމާގެ ތާ މަޑިފުށި، ޖަމާލުއްދީން ސްކޫލް. އައިޝަތު ޝައުރާ، އާސަމް ރާ ހުޅުދުއްފާރު، ހުޅުދުއްފާރު ސްކޫލް. އައިޝަތު އުލާ ނައީމް، ހެންވޭރު ދާނާ މާލެ، އިސްކަންދަރު ސްކޫލް. އަލީ އަޔާން އަންވަރު، ބިއްސަވެލި ނޫން ހޮޅުދޫ، މޭނާ ސްކޫލް. އަލީ ނަބާ ހުސެން، ދިލްބަހާރުގެ ހާދާލް ހިރިމަރަދޫ، ހާދާލް އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. އަލީ ރައިޝަމް ރުޝްދީ، ވާރޭވިލާ ހާއަލިފް ހޯރަފުށި، ހާއަލިފް އެޓޯލް ސްކޫލް. އަލުފް އަޙްމަދު އަލީ، ހުސްނުހީނާ ވާދީ، ސީން މީދޫ، ބިލަބަން ހައި އިންޓަނޭޝަނަލް ސްކޫލް. އަލްޔާ އުބައިދުﷲ އިދްރީސް، މާފަންނު ފަރްހާނާ މަންޒިލް، މާލެ، ގާޒީ ސްކޫލް. އަމަތުﷲ ޢަބްދުﷲ އަޙްމަދު، ހިޔާ ފާފް ނިލަންދޫ، ފާފް އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. އާމިނަތު އައިނީ، މައްޗަންގޯޅި އީވްނިންގ ރޯޒް، މާލެ، ތާޖުއްދީން ސްކޫލް. އާމިނަތު އަލީޝާ ހުސެން، މާފަންނު މަޚްމާ ވިލާ، މާލެ، އިސްކަންދަރު ސްކޫލް. އާމިނަތު ޚަޝިޔާ ޢަބްދުﷲ، މައްޗަންގޯޅި ސްޓާވިލް، މާލެ، އިމާދުއްދީން ސްކޫލް. އާމިނަތު ލައިސާ ހިލްމީ، ވީނަސް ވިލާ ފާފް މަގޫދޫ، އަޙްމަދިއްޔާ އިންޓަނޭޝަނަލް ސްކޫލް. އާމިނަތު މަޝަކް ވަހީދު، ކެނދިކުޅު ހަވޭލި ނޫން ކެނދިކުޅުދޫ، ކެނދިކުޅުދޫ ސްކޫލް. އާމިނަތު ނިޝްވާ، ނެވަލަންޑް ޝަވިޔަނި މިލަންދޫ، މިލަންދޫ ސްކޫލް. އާމިނަތު ސަމާ ޢަބްދުލް ލަތީފް، ރިހިވިލާ ޅަވިޔަނި ނައިފަރު، އަލް މަދްރަސަތުލް އިފްތިތާޙް ސްކޫލް. އާމިނަތު ސިނާ، މަލާޒް ދޮންފަން، ދޮންފަނު ސްކޫލް. އާމިނަތު ޒުހާ މުޙައްމަދު ޒާހިރު، ވިލާ ގާފްއަލިފް ކޮލަމާފުށި، އަމީނިއްޔާ ސްކޫލް. އަރްކަން އަލީ، މާފަންނު ވާޒީ، މާލެ، ހިރިޔާ ސްކޫލް. ދާނިޝް ބިން އައްޔޫބް، މާފަންނު ލިޔާއާގެ، މާލެ، ހިރިޔާ ސްކޫލް. އީނާޝް މުޙައްމަދު، ގައުޒާ ރާ ވާދޫ، ވާދޫ ސްކޫލް. ފާތިމަތު މާޔާ، އާނިރު ހާއަލިފް ދިއްދޫ، ހާއަލިފް އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. ފާތިމަތު މަލްސާ ނަޒީލް، ހުޅުމާލެ ފްލެޓް 101G03، މާލެ، ގާޒީ ސްކޫލް. ފާތިމަތު މީޝަމް މާހިރު، އިތާ ނޫން ލާންދޫ، ލާންދޫ ސްކޫލް. ފާތިމަތު ނަޒްހާ ޖަދުﷲ، މަންފާ ށ މަރޮށި، މުނައްވަރާ ސްކޫލް. މި ދަރިވަރުންނާއެކު ނެގޭ ފޮޓޯގަ ބައިވެރިވެދެއްވުން އެދެން. ޝުކުރިއްޔާ މެޑަމް. ތަހުނިޔާ ދަރިވަރުން. ދެން ތިބި ދަރިވަރުންގެ ނަންތައް އިޢުލާންކޮށްދޭނީ އިޒް އިމާދު. އައްސަލާމު ޢަލައިކުމް. 2023 ވަނަ އަހަރު ސާނަވީ ތަޢުލީމް ނިންމާ އިމްތިޙާންތަކުން އަށްވަނަ ހާސިލްކޮށްފައިވާ 105 ދަރިވަރުންގެ ތެރެއިން ދެން ތިބި 27 ދަރިވަރުންނަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަން ދެއްވާ ޓްރޮފީ ހަވާލުކޮށްދެއްވުމަށް އެދި، ނިޝާން މޫލީގެ ޝަރަފުގެ ޢިއްޒަތުގެ ވެރިޔާ އިބްރާހީމް އިސްމާޢީލް ޢަލީގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ނިޝާން މޫލީގެ ޝަރަފުގެ ޢިއްޒަތުގެ ވެރިޔާ އިބްރާހީމް އިސްމާޢީލް ޢަލީ. ފާތިމަތު ރަޔާން ރަފީޢު، ވ.ޖ.އ.ގެ ސީން ފޭދޫ، ޝަރަފުއްދީން ސްކޫލް. ފާތިމަތު ތަހާނީ ޙަސަން، މާފަންނު ފިނިރޯޅި މާލެ، ތާޖުއްދީން ސްކޫލް. ފާތިމަތު ލަމީކް އިޝާޤް، ޕެލެސް ހައުސް ގ.އ ދާންދޫ، ކަލާފާނު ސްކޫލް. ފާތިމަތު މުޒްނާ މުޙައްމަދު، މިރިކަލް ރ. އަލިފުށި، އަލިފުށި ސްކޫލް. ޙައްވާ ރޫޔާމް، ތުނޑި އޮއެވަރު ލާމް ގަން، ޙަމާދު ބިން ޚަލީފާ އައްސާނީ ސްކޫލް. އިބްރާހީމް އައިހަމް އަޙްލަމް، ނޫރަން ވިލާ ސީން ހުޅުދޫ، އަމީނިއްޔާ ސްކޫލް. އިބްރާހީމް އީލާފް ޙަމީދު، އެމް.ށ. މިލަންދޫ، މިލަންދޫ ސްކޫލް. އިބްރާހީމް މާއި ޢަލީ، މައިނާ ސީން މަރަދޫ، ޝަރަފުއްދީން ސްކޫލް. ޚަދީޖާ އުލާ ޢަބްދުﷲ ވަޙީދު، ސަނީކޯނާ އދ. ފެންފުށި، ހިރިޔާ ސްކޫލް. ލުބާބަތު ފާރޫޤް، ތަދިރައިމާގެ ތާ ދިޔަމަގިލި، ދިޔަމަގިލި ސްކޫލް. މާހީ މޫސާ ނަސީރު، ބްލޫ ލައިޓް ބާ ހިތަދޫ، ބާޗޮލް އެޑިއުކޭޝަން ސެންޓަރ. މާހިލް އަޙްމަދު މަސީޙް، ހަލަވެލިމާގެ ގ.ދ. ތިނަދޫ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. މަލަކް މަލާއިން މުޞްޠަފާ، ގަލޮޅު ސިނަމާލެ 21303 މާލެ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. މަރިޔަމް އަނާން ޝާކިރު، ހެންވޭރު ކަށުކެޔޮ ގަސްދަށުގެ މާލެ، ޖަމާލުއްދީން ސްކޫލް. މަރިޔަމް އަޒްކާ ބިންތު ޙަސަން، މިރިހިމާގެ ނޫން މިލަންދޫ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. މަރިޔަމް ހާޖަރު އަބޫބަކުރު، ހުޅުމާލެ ގޯތި ނަންބަރު 10022 މާލެ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. މަރިޔަމް ޝަރާ ނާޒިރު، ދަފްތަރު ނަންބަރު DHR 1848 މާލެ، ޣިޔާސުއްދީން އިންޓަރނޭޝަނަލް ސްކޫލް. މަރިޔަމް ޒީޝާން، ޑިމްލައިޓް ރ. އިނގުރައިދޫ، އިނގުރައިދޫ ސްކޫލް. މިޝްކާ މުޙައްމަދު ރަޝީދު، އިސްދޫގެ ލާމާވާ ކަލާފާނު ސްކޫލް. މުޙައްމަދު އަނާލް ބިން އުސްމާން، ނޫވިލާގެ ހާ އަލިފް ކެލާ ޝޭޚް އިބްރާހިމް ސްކޫލް. މުޙައްމަދު އަނޫފް ޢަލީ، ހިޔާވަހި ނޫން ލަންދޫ، ލަންދޫ ސްކޫލް. މުޙައްމަދު އަޔާން ޝިޔާމް، ފެންގަސްތާ މަޑިފުށި އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. މުޙައްމަދު ދާއިން ޢަބްދުﷲ، މާފަންނު މާކުންގެ މާލެ އަލް މަދްރަސަތުލް ޢަރަބިއްޔަތުލް އިސްލާމިއްޔާ. މުޙައްމަދު ފާއިޝް ފަހީމް، ފިނިރޯޅި ގާފް އަލިފް ގެމަނަފުށި، ގެމަނަފުށި ސްކޫލް. މުޙައްމަދު ހަމްޒޫ ޙުސައިން، ބަރަކާތް ލާމް ކުނަހަންދޫ އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. މުޙައްމަދު ލާމިއު އިކްރަމް، ހެންވޭރު ގޯލްޑްފުޓް މާލެ އިސްކަންދަރު ސްކޫލް. މުޙައްމަދު ލަޔާން ނަޒީރު، ނިއުޑޭ ގާފް އަލިފް ވިލިގިލި ގާފް އަލިފް އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. މި ދަރިވަރުންނާއެކު ނެގޭ ފޮޓޯއެއްގައި ބައިވެރިވެދެއްވުން އެދެން. ތަހުނިޔާ ދަރިވަރުން. 2023 ވަނަ އަހަރު ސާނަވީ ތަޢުލީމް ނިންމާ އިމްތިޙާންތަކުން އަށްވަނަ ހާސިލްކުރި 105 ދަރިވަރުންގެ ތެރެއިން ދެން ތިބި 26 ދަރިވަރުންނަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަން ދެއްވާ ޓްރޮފީ ދެއްވާނީވެސް ނިޝާން މޫލީގެ ޝަރަފްވެރި އިއްޒަތުގެ ވެރިޔާ އިބްރާހިމް އިސްމާއިލް ޢަލީ. މުޙައްމަދު ރަފާ މުޖްތަބާ، ރިދަމް ހާ އަލިފް ދިއްދޫ ހާ އަލިފް އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. މުޙައްމަދު ރަޝާން ރިޝްފާން، މާފަންނު ބޭޒަންގެ މާލެ އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. މުޙައްމަދު ޔައިޝް ޒިޔާއު، ޕްލާޒާ ހާ އަލިފް ކެލާ ކަލާފާނު ސްކޫލް. މުޙައްމަދު ޔައިޝް ސާމީ، ޖަވާހިރު ވިލާ ސީން ހުޅުދޫ އިސްކަންދަރު ސްކޫލް. މުޙައްމަދު ޒަކްވާން އަޙްމަދު، މައްޗަންގޮޅި ކުރިކީލާ ހިޔާ މާލެ ބިލަބޮންގް ހައި އިންޓަރނޭޝަނަލް ސްކޫލް. މުޙައްމަދު ޒަޔާން ޢަބްދުލް ލަތީފް، ސޯސަން ވިލާ ހާ ދާލް ކުޅުދުއްފުށި އަފީފުއްދީން ސްކޫލް. މުޙައްމަދު ޒަޔާން އިބްރާހިމް ޝުހާދު، މިސްކިތްމަގު ރިވެލި ޏަވިޔަނި ފުވައްމުލައް އަމީނިއްޔާ ސްކޫލް. މުޙައްމަދު ޒިޔާން ޙަސަން، ނިޔާމަ ހާ ދާލް ކުޅުދުއްފުށި ހާ ދާލް އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. މުޙައްމަދު އަރްހަމް އިކްރާމް، ހުޅުމާލެ ފްލެޓް ނަމްބަރު 312035 މާލެ އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. ނިހާލް އަޙްމަދު ނިޔާޒް، އަމަންރާ ހުޅުދުއްފާރު، ހުޅުދުއްފާރު ސްކޫލް. ގުސައްޔު ބިން އިބްރާހިމް ބިން ޙުސައިން، ގަސްތޮށިގެ ތާ ބުރުނި، ބުރުނީ ސްކޫލް. ރާޔާ އަންވަރު، ގަލޮޅު ނިޔާމަ މާލެ މަކުނުދޫ ސްކޫލް. ރަމްޝާ ޢަބްދުއްރައްޒާޤް، ރިޔާޟު ނޫން ލަންދޫ އަލް މަދްރަސަތުލް ޢަރަބިއްޔަތުލް އިސްލާމިއްޔާ. ރިފާން ޢަލީ، ދަފްތަރު ނަމްބަރު DHR 1611 މާލެ އިސްކަންދަރު ސްކޫލް. ސަހުލާން ޢަލީ، މާފަންނު މަޝްރޫމްގެ ދެކުނުބައި މާލެ ދަރުމަވަންތަ ސްކޫލް. ސައްޔާ ޙަސަން ޢަލީ، އިރުދޭމާގެ ހދ. ކުމުންދޫ ޢަފީފުއްދީން ސްކޫލް. ސާރާ ޢަބްދުލް ހާދީ، ވިނިމާގެ ފ. ނިލަންދޫ ފާފެޗޮލް އެޑިއުކޭޝަން ސެންޓަރ. ސާރާ މުޙައްމަދު ޙަނީފް، ފަހެމަލަ ޏަވިޔަނި ފުވައްމުލައް މުޙައްމަދު ޖަމާލުއްދީން ސްކޫލް. ސާރާ ޝިހާބް، ނަގިލި ސީން ހިތަދޫ ޝަރަފުއްދީން ސްކޫލް. ޝަމީލާ މިރުދާސް، ޓެންނާލި އަންދްރާ ޕްރަދޭޝް އިންޑިއާ އިނަމާދޫ ސްކޫލް. ވިޔާމް މުޙައްމަދު ޝަރީފް، ނޫވިލާގެ ށަވިޔަނި ގޮއިދޫ، ގޮއިދޫ ސްކޫލް. ޔަނާލް މުނީޒް، މަގުސީދާގެ ހދ. ނޮޅިވަރަން، ނޮޅިވަރަން ސްކޫލް. ޔޫސުފް ޢަބްދުލް ޤައްޔޫމް، ސަނީސައިޑް ސީން މަރަދޫ އިރުޝާދިއްޔާ ސްކޫލް. ޔޫސުފް އަރްޝަދް އިސްމާޢީލް، އީޒީ ޅަވިޔަނި ހިންނަވަރު މަޖީދިއްޔާ ސްކޫލް. ޒައުމާ މައުމޫން ރިޒާ، ފުނަމާގެ ތާ ތިމަރަފުށި އަމީނިއްޔާ ސްކޫލް. ޒީޝަން މާހިރް، ތިޔަރަމާގެ ތާ އޮމަދޫ، އޮމަދޫ ސްކޫލް. މި ދަރިވަރުންނާއެކު ނެގޭ ފޮޓޯއެއްގައި ބައިވެރިވެދެއްވުން އެދެން. ޝުކުރިއްޔާ. Minister of State for Social and Family Development. ތަހުނިޔާ ދަރިވަރުން. ފަޚުރުވެރި އިނާމް ހޯދި ހުރިހާ ދަރިވަރުންނަށް ތަހުނިޔާ. އާދެ، މިއަދުގެ މި ރަސްމިއްޔާތުގަ އިނާމް ލިބޭ އެންމެހާ ދަރިވަރުންނަކީ ދުރާލާ މަސައްކަތްކޮށް، ވެހޭތާ ފެންނަގާށޭ ބުނާ ބީދައިން ލިބުނު ފުރުސަތުގެ ބޭނުން އޭގެ އެންމެ ފުރިހަމަ ގޮތުގަ ހިފި ދަރިވަރުން. ދެންވެސް ކުރިއަށްދާނީ އަރުތަވެރިންގެ ފޮނި ކާމިޔާބީ ފާހަގަކުރުން. މިގޮތުން 2024 ވަނަ އަހަރުގެ ސާނަވީ ނިންމާ އިމްތިހާންތަކުން މަތީ އަރުތައް ހާސިލްކުރި ދަރިވަރުންގެ ތެރެއިން ނުވަވަނަ އަދި އަށްވަނައިގަ ހިމެނުނު ދަރިވަރުންގެ ނަން އިޢުލާންކުރުން. ފުރަތަމަ 27 ދަރިވަރުންގެ ނަން އިޢުލާންކޮށްދޭނީ އަމާން މުޙައްމަދު އިސްމާޢީލް. އައްސަލާމް ޢަލައިކުމް. 2024 ވަނަ އަހަރު ސާނަވީ ތަޢުލީމް ނިންމާ އިމްތިޙާންތަކުން ނުވަވަނަ ހާސިލްކޮށްފައިވާ 106 ދަރިވަރުންގެ ތެރެއިން ފުރަތަމަ ގްރޫޕްގެ 27 ދަރިވަރުންނަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ދެއްވާ ޓްރޮފީ ހަވާލުކޮށްދެއްވުން އެދި، ދިވެހިރާއްޖޭގެ ގައުމީ ޔުނިވަރސިޓީ ޗާންސެލަރ ޑޮކްޓަރ މަޙްމޫދު ޝައުޤީގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ޗާންސެލަރ ޑޮކްޓަރ މަޙްމޫދު ޝައުޤީ. އާއިޝް އަޙްމަދު ޝަފީޤް، ފެއާވިއު ބާމާޅޮސް، ރެހެންދި ސްކޫލް. ޢަބްދުލް ބާތިން މުޙައްމަދު، ގޯލްޑެން ހައުސް ހދ. ވައިކަރަދޫ، ހުރަވީ ސްކޫލް. ޢަބްދުﷲ ލަޔާން ފިރާޤް، މާފަންނު ސަދަން ބީޗް، މާލެ، ތާޖުއްދީން ސްކޫލް. އަޙްމަދު އާހިލް، ބިލާލުގެ ދާލް ކުޑަހުވަދޫ، ދާލް އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. އަޙްމަދު އާޖިލް މުޙައްމަދު ފަޔާޒް، އާބާދީގެ ދާލް ކުޑަހުވަދޫ، ދާލް އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. އަޙްމަދު އާޔަން ޢަލީ، މައްޗަންގޯޅި ރަބީޢުގެ މާލެ، އިސްކަންދަރު ސްކޫލް. އަޙްމަދު އާހިލް ޝާހިދު، ހެންވޭރު ރީތި ހިޔާ މާލެ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. އަޙްމަދު އައިދިން އިބްރާހިމް، ކްރިސްޓަލް ވިއު ސީން ހިތަދޫ، ޖަމާލުއްދީން ސްކޫލް. އަޙްމަދު އަލިއަން ޢަލީ، މާފަންނު ފޭރީ ވިލާ ދެކުނުބައި މާލެ، ޖަމާލުއްދީން ސްކޫލް. އަޙްމަދު އަޒޫރު، އީޒީ ރެސްޓް ލާމް އިސްދޫ، އިސްދޫ ކަލައިދޫ ސްކޫލް. އަޙްމަދު ފާހިމް ފަހުމީ، ފަހީމީ މަންޒިލް ސީން ހިތަދޫ، ކަލާފާން ސްކޫލް. އަޙްމަދު މާޒް މުޙައްމަދު، މޫދުވެލި ސީން ހިތަދޫ، ޝަރަފުއްދީން ސްކޫލް. އަޙްމަދު ރާކިން ނަވާޒް، ވާވް ކޮކާ މަންޒިލް މާލެ، ހުރަވީ ސްކޫލް. އަޙްމަދު ޒައިން ޢަލީ، ފެސްކޯ ހާދާލް ކުރިނބި، ކުރިނބީ ސްކޫލް. އަޙްނަފް އިބްރާހިމް ރަޝީދު، އާހަމާ ބާ ހިތާދޫ، ހިތާދޫ ސްކޫލް. އައިޝަތު އަފާ އަޙްމަދު ތައުފީޤް، ނިކާ ޝަވިޔަނި ކަނޑިތީމު، ޝަވިޔަނި އެޓޯލް ސްކޫލް. އައިޝަތު އަފްނާން ޢަލީ، ފެންނާރުގެ ލާމް މާވަށް، ކަލާފާން ސްކޫލް. އައިޝަތު އަލިޔާއު ޝަމީމް، ޗާންދަނީ ވިލާ ތާ ގުރައިދޫ، ތާ އެޓޯލް ސްކޫލް. އައިޝަތު އީމާން، ސަތަރުގެ ރާ ފޭނު، ފޭނު ސްކޫލް. އައިޝަތު އީން ޝުޖާއު، ހުޅުމާލެ ފްލެޓް ނަމްބަރު 11303 މާލެ، ޣާޒީ ސްކޫލް. އައިޝަތު ލީސް އައުރަފް ފާރޫޤް، އަލިގާ ތާ ވިލުފުށި، ކަލާފާން ސްކޫލް. އައިޝަތު މާޔާ ޙުސައިން، ޓްވިން ފްލާވަރ މީމް މުލަ، މުލަކް ސްކޫލް. އައިޝަތު މައިހާ މާހިރު، ރަޙްމެދުގެ ހާ އަލިފް އިހަވަންދޫ، އިހަވަންދޫ ސްކޫލް. އައިޝަތު މައިޝާ މުޙައްމަދު ލަތީފް، މާފަންނު ހިލް އިން ދަ ގާޑެން މާލެ، ތާޖުއްދީން ސްކޫލް. އައިޝަތު ނަދީލާ ނާޒިމް، ފިނިފެންމާގެ ސީން ފޭދޫ، އިސްކަންދަރު ސްކޫލް. އައިޝަތު ނޫރާން ނޫރުﷲ ޢަދްނާން، ވިއު ޕާކް ޏަވިނި ފޯމުލައް، ޏަވިނި އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. އައިޝަތު ރަނާ އަސްލަ، އޯކޭ ތާ މަޑިފުށި، މަޑިފުށީ ސްކޫލް. މި ދަރިވަރުންނާއެކު ނެގޭ ފޮޓޯއެއްގަ ބައިވެރިވެދެއްވުން އެދެން. ތަހުނިޔާ ދަރިވަރުން. 2024 ވަނަ އަހަރު ސާނަވީ ތައުލީމް ނިންމާ އިމްތިޙާންތަކުން ނުވަވަނަ ހާސިލްކޮށްފައިވާ 106 ދަރިވަރުންގެ ތެރެއިން ދެން ތިބި 27 ދަރިވަރުންނަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ދެއްވާ ޓްރޮފީ ހަވާލުކޮށްދެއްވާނީ ވެސް ދިވެހިރާއްޖޭގެ ގައުމީ ޔުނިވަރސިޓީގެ ޗާންސެލަރ ޑޮކްޓަރ މަޙްމޫދު ޝައުޤީ. އައިޝަތު ސަދާ އަލީ، ދަފްތަރު ނަންބަރު 1698، މާލެ، ގާޒީ ސްކޫލް. އައިޝަތު ސަހާ މުޙައްމަދު، މުލައްމާގެ ހދ. ކުޅުދުއްފުށި، އަފީފުއްދީން ސްކޫލް. އައިޝަތު ސާރާ އިސްމާއިލް، މައްޗަންގޯޅި ފްލޮރިފަރ، މާލެ، އިސްކަންދަރު ސްކޫލް. އައިޝަތު ޒާރާ ޝަހީދު، ދަފްތަރު ނަންބަރު 1875، މާލެ، ގާޒީ ސްކޫލް. އަލީ އައިހަމް އާދަމް، މޮސްކޯ، ހދ. ކުޅުދުއްފުށި، އަފީފުއްދީން ސްކޫލް. އަލީ އަލާއު އާތިފް، ޑެއިޒީ ވިލާ، ދ. ކުޑަހުވަދޫ، ޖަމާލުއްދީން ސްކޫލް. އާމިނަތު އަލީޝާ އަލީ، ތިބުރޯޒުގެ ލާމް ފޮނަދޫ، ލާމް އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. އާމިނަތު އަޒްކާ އަޒީމް، ބްރޫމް، ގ. ތިނަދޫ، ހުރަވީ ސްކޫލް. އާމިނަތު ހަލީމާ، ޖަނބުމާގެ ބ. ކެންދޫ، ބ. އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. އާމިނަތު އިލްމާ ތަލްހަތް، މައްޗަންގޯޅި ރިހިރާޅު، މާލެ، އަލްމަދްރަސަތުލް ޢަރަބިއްޔަތުލް އިސްލާމިއްޔާ. އާމިނަތު ނީޒާ ޒާހިރު، ވީނަސް، ހއ. އިހަވަންދޫ، އިހަވަންދޫ ސްކޫލް. އާމިނަތު ސަޖާހަތު އަޙްމަދު ނާފިޢު، ހަނދުވަރީ އައްސޭރި، ގ. ގައްދޫ، އަޙްމަދިއްޔާ އިންޓަނޭޝަނަލް ސްކޫލް. އާމިނަތު އުލާ އަލީ، އަލީޝާ، ހދ. ކުޅުދުއްފުށި، ޖަލާލުއްދީން ސްކޫލް. އާމިނަތު ޒާރާ މުޙައްމަދު، ހުޅުމާލެ ފްލެޓް 169G03، މާލެ، ގާޒީ ސްކޫލް. އާމިނަތު ޒަހާ އަދްނާން، މަލަ، ހދ. ކުޅުދުއްފުށި، އަފީފުއްދީން ސްކޫލް. އާމިނަތު ޒޯޔާ އިބްރާހިމް، ހެންވޭރު ގަލަދުންގެ، މާލެ، އިސްކަންދަރު ސްކޫލް. އަރީން އަބްދުލް ޖަލީލް، ބޮކަރުމާގެ އދ. މަހިބަދޫ، އދ. އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. ބިލާލް އަބްދުލް ވައްހާބް، ޒިކުރާ، ހދ. ކުޅުދުއްފުށި، ޖަލާލުއްދީން ސްކޫލް. އީހާފް މަޙްމޫދު ޢަބްދުﷲ، މާކީން، ޅ. ނައިފަރު، އަލްމަދްރަސަތުލް އިފްތިތާޙް. ފާތިމަތު އަތޫފް، އަރުތަ، ހއ. މުރައިދޫ، އިސްކަންދަރު ސްކޫލް. އާމިނަތު އަޒްކާ ޝަފީޢު، ގަލޮޅު މާވަސް، މާލެ، ޖަމާލުއްދީން ސްކޫލް. ފާތިމަތު ހައިފާ ޢަލީ، ގުޑްލަކް، ގ. ނަޑެއްލާ، ނަޑެއްލާ ސްކޫލް. ފާތިމަތު ލީން އާސިފް، ފުޅޮއި، އއ. ތޮއްޑޫ، ތޮއްޑޫ ސްކޫލް. ފާތިމަތު މައިޝާ ފާރިޒް، ނޫވިލާގެ ތ. މަޑިފުށި، މަޑިފުށި ސްކޫލް. ފާތިމަތު މާޝް ގާސިމް، ކެނެރީގެ ގ. ގައްދޫ، ތާޖުއްދީން ސްކޫލް. ފާތިމަތު މީސަމް މޫސާ، ނޫރީގެ ހދ. ކުޅުދުއްފުށި ޤާޒީ ސްކޫލް. ފާތިމަތު ރައުލާ މުޙައްމަދު، ތިލްބަހާރުގެ ރ. ކަނޑޮޅުދޫ ހިރިޔާ ސްކޫލް. މި ދަރިވަރުންނާއެކު ނެގޭ ފޮޓޯއެއްގަ ބައިވެރިދެއްވުން އެދެން. ޝުކުރިއްޔާ ސަރ. ތަހުނިޔާ ދަރިވަރުން. ދެން ތިބި ދަރިވަރުންގެ ނަންތައް އިޢުލާން ކޮށްދެއްވާނީ އައިޝަތު ލުބާ ނަދީމް. އައްސަލާމު ޢަލައިކުމް. 2024 ވަނަ އަހަރު ސާނަވީ ތަޢުލީމް ނިންމާ އިމްތިޙާނުތަކުން ނުވަވަނަ ހާސިލްކުރި 106 ދަރިވަރުންގެ ތެރެއިން ދެން ތިބި 26 ދަރިވަރުންނަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ދެއްވާ ޓްރޮފީ ހަވާލުކޮށްދެއްވުން އެދި، މިނިސްޓަރ އޮފް ޔޫތް އެމްޕަވަރމަންޓް، އިންފޮމޭޝަން އެންޑް އާޓްސް އިބްރާހިމް ވަހީދުގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. މިނިސްޓަރ އިބްރާހިމް ވަހީދު. ފާތިމަތު ރުކާން އިބްރާހިމް، ސުބާ މަންޒިލް، ތ. ގުރައިދޫ އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. ފާތިމަތު ސިމަން ޢަބްދުއް ރަޙްމާން، ރިލެކްސް ށ. ފުނަދޫ، ފުނަދޫ ސްކޫލް. ފާތިމަތު ޔަޒްކާ ރަޝީދު، އާތް ގ. ތިނަދޫ، ހިތަދޫ ސްކޫލް. ހަނާން ޙަސަން އިބްރާހިމް، ބަހާރުގެ ހދ. ކުޅުދުއްފުށި އަފީފުއްދީން ސްކޫލް. ޙަސަން ޒިހާން، ވިނަ، ހދ. ވައިކަރަދޫ އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. ޙައްވާ އިޝްހާ، އުދަރެސް، ށ. ފޭދޫ، ތާޖުއްދީން ސްކޫލް. ޙައްވާ މިޝްކާ ޙުސައިން، ދޫރެސް، ނ. ހޮޅުދޫ، މޭނާ ސްކޫލް. އިންޝާ މުޙައްމަދު ވަޖީހް، ރަންތަރި، ބ. ގޮއިދޫ، ގޮއިދޫ ސްކޫލް. ޖަޒްލީ ޢަލީ ނާޒިމް، މާފަންނު ހުދުހިއްޕިލާގެ މާލެ ޢިމާދުއްދީން ސްކޫލް. ޖ. ޢަބްދުﷲ އާޒިމް، ހުޅުމާލެ ފްލެޓް ނަމްބަރު 166-104، މާލެ ބްރައިޓްވޭ އިންޓަރނޭޝަނަލް ސްކޫލް. ޤައިސް އަޙްމަދު އާދަމް، ގަލޮޅު ޕޮމްޕިއާ ލޮޖް، މާލެ ކަލާފާނު ސްކޫލް. ކައުސަރު ބިންތު އަޙްމަދު، ހިޔާލީ ގުލްޝަން، ށ. ފޯކައިދޫ، ފޯކައިދޫ ސްކޫލް. މައީޝް އަޙްމަދު ސައީދު، ރާޒް، ޏަ. ފުވައްމުލައް، ޏަ. އަތޮޅު އެޑިއުކޭޝަން ސެންޓަރ. މަލްހާ މުޙައްމަދު، ކަސްތޫރިގެ ހ. މާރަންދޫ، މާރަންދޫ ސްކޫލް. މަންހާ މުޙައްމަދު، ދަފްތަރު ނަމްބަރު 2015، މާލެ ޢިމާދުއްދީން ސްކޫލް. މަރިޔަމް އާލާ އިބްރާހިމް މަނިކް، ހުޅުމާލެ ފްލެޓް ނަމްބަރު 10571، މާލެ އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. މަރިޔަމް އަހްލާ އަހްމީމް، ހެވި، ހ.ދ. ކުޅުދުއްފުށި، ހ.ދ. އަތޮޅު އެޑިއުކޭޝަން ސެންޓަރ. މަރިޔަމް އީނާލް އާދަމް، މީނަސް، ރ. އަލިފުށި، އިސްކަންދަރު ސްކޫލް. މަރިޔަމް ލަމްޔާ، އަސްރަފީގެ ހ.އ.، އިހަވަންދޫ، އިހަވަންދޫ ސްކޫލް. މަރިޔަމް މަލާކް އަޙްމަދު، ބާދީގެ ސީ. ފޭދޫ، ގިޔާސުއްދީން އިންޓަރނޭޝަނަލް ސްކޫލް. މަރިޔަމް ނަވާލް ނައުޝާދު، ޒަމާނީ ކުލަ، އދ. ދިގުރަށް، ދިގުރަށް ސްކޫލް. މަރިޔަމް ނޫރާ ޢަލީ، ދަފްތަރު ނަންބަރު 1048، މާލެ، ބިލަބޮންގް ހައި އިންޓަރނޭޝަނަލް ސްކޫލް. މީކާއިލް އިމްތިޔާޒް، ހަޒާރުމާގެ ސީ. މަރަދޫ، ބިލަބޮންގް ހައި އިންޓަރނޭޝަނަލް ސްކޫލް. މުޙައްމަދު އަދުލް އާދިލް، ހެންވޭރު ތްރައިވް، މާލެ، ކަލާފާން ސްކޫލް. މުޙައްމަދު އަދުލް އާދިލް، ހެންވޭރު ތްރައިވް، މާލެ، ކަލާފާން ސްކޫލް. މުޙައްމަދު އަތީޤް އިބްރާހީމް، މާފަންނު ޗާލޮޓް، މާލެ، މަޖީދިއްޔާ ސްކޫލް. މުޙައްމަދު ދާއީ ޒާހިރު، ޒީލް، ސީ. ހުޅުދޫ، ސީން އެޓޯލް ސްކޫލް. މި ދަރިވަރުންނާއެކު ނެގޭ ފޮޓޯގައި ބައިވެރި ދެއްވުން އެދެން. ތަހުނިޔާ ދަރިވަރުން. 2024 ވަނަ އަހަރު ސާނަވީ ތައުލީމް ނިންމާ އިމްތިހާނުތަކުން ނުވަވަނަ ހާސިލްކުރި 106 ދަރިވަރުންގެ ތެރެއިން ދެން ތިބި 26 ދަރިވަރުންނަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ދެއްވާ ޓްރޮފީ ހަވާލުކޮށްދެއްވާނީ ވެސް މިނިސްޓަރ އޮފް ޔޫތް އެމްޕަވަރމަންޓް، އިންފޮމޭޝަން އެންޑް އާޓްސް އިބްރާހިމް ވަހީދު. މުޙައްމަދު ހާޝިމް ޢަބްދުﷲ ފިޔާޒް، ސީ ކޯނަރ، ސީ. ހިތަދޫ، ހިތަދޫ ސްކޫލް. މުޙައްމަދު މައިޝަން މުޖްތަބާ، ތުނޑިފުނޯސް، ލާމު ގަން، ޙަމަދު ބިން ޚަލީފާ އަލް ޘާނީ ސްކޫލް. މުޙައްމަދު މިޝާލް މިރާޒް، ހުވަދުމާގެ އދ. ފެންފުށި، ޖަމާލުއްދީން ސްކޫލް. މުޙައްމަދު މިޝާލް ޔާސިމް ރަޝީދު، ޝީޒަން، ގ.ދ. މަޑަވެލި، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. މުޙައްމަދު ނާއިފް ނަސީރު، ހެޒްލީން، ދ. ކުޑަހުވަދޫ، ދ. އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. މުޙައްމަދު ނައުފް ޢަލީ ނަޝީދު، ވަނަވަޅު ށ. ކަނޑިތީމު، ހުރަވީ ސްކޫލް. މުޙައްމަދު ނައުހާން ޒާހިރު، ގުޅޭ ނޫރައްމާގެ ދ. ހުޅުދެލި، ހުޅުދެލި ސްކޫލް. މުޙައްމަދު ރާއިސް، އަނބުމާގެ ހ.ދ. ނެއްލައިދޫ، ނެއްލައިދޫ ސްކޫލް. ނައިސަމް މުޙައްމަދު ނިޝާމް، މޫން ސްޓާ، ތ. ތިމަރަފުށި، ޣާޒީ ސްކޫލް. ނޫޙް ޢަބްދުލް ވައްހާބް، ފެހިވިނަ، ށ. ފޯކައިދޫ، ފޯކައިދޫ ސްކޫލް. ރާޔޫ ރަޝީދު، ތުނޑިމާފޮޅެޔާގެ ލާމު ގަން، އިހައްދޫ ސްކޫލް. ރީހާން އިސްމާއިލް ސިޔާމް، އުދަރެސް ފާފު ދަރަނބޫދޫ، ދަރަނބޫދޫ ސްކޫލް. ރީޝް ފާތިޙް، ސްކައިރޯސް، ބާ އޭދަފުށި، ބާ އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. ރިފްދާން މުޙައްމަދު ޝައްފާން ޢަލީ، މާފަންނު ބާދިޔާ، މާލެ، ޖަމާލުއްދީން ސްކޫލް. ޝަހާ މުޙައްމަދު ސުހާން، ހުދުއަކިރި މީމު ދިއްގަރު، އަމީނިއްޔާ ސްކޫލް. ޝަހީ ނަސީރު، ޝައިން ޝަވިޔަނި މަރޮށި، މުނައްވަރާ ސްކޫލް. ޝާޝާ ބިންތު ޝިހާދު، ވާވު ޖާގަން، މާލެ، ތާޖުއްދީން ސްކޫލް. ޝިއުރާ ބިންތި މުޚްތާރު ބިން މުޞްޠަފާ، އަތަމާގެ އަލިފް އަލިފް އުކުޅަސް، އުކުޅަހު ސްކޫލް. ޝުމޫޙް ޝަރީފް، ގަލޮޅު މަލްވިނާ، މާލެ، ތާޖުއްދީން ސްކޫލް. ތަޒްކިޔާ އަޙްމަދު ނަޖީބް، މާފަންނު ކުދަހިގަސްދަށުގެ، މާލެ، ތާޖުއްދީން ސްކޫލް. ޔޫނުސް ޒަރީރު، ޕެޓްރޯން ވިލާ ސީން ހިތަދޫ، އިސްކަންދަރު ސްކޫލް. ޔޫސުފް ޢަބްދުލް ބާރީ، ތޯތާގެ ބާ ކެންދޫ، ޖަމާލުއްދީން ސްކޫލް. ޔޫސުފް ޝަޔާން ޢަބްދުލް ރަޙީމް، ހެންވޭރު ވިލަގު، މާލެ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. ޔުމްނު ޝަފީޤް، މިރަކަލް ލާމް ފޮނަދޫ، ލާމް އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. ޒުބާ އަޙްމަދު ނާފިޒް، ވިދުވަރުގެ ދާލް ކުޑަހުވަދޫ، ދާލް އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. ޒުހާ ޝަރީފް، ކެރިނޭޝަންގެ ގާފް އަލިފް ދެއްވަދޫ، އިސްކަންދަރު ސްކޫލް. މި ދަރިވަރުންނާއެކު ނެގޭ ފޮޓޯގައި ބައިވެރިދެއްވުން އެދެން. ޝުކުރިއްޔާ ސާ. ތަހުނިޔާ ދަރިވަރުން. ދެން ތިބި ދަރިވަރުންގެ ނަންތައް އިޢުލާން ކޮށްދޭނީ އައިޝަތު އާކަލް މުޙައްމަދު. އައްސަލާމް ޢަލައިކުމް. 2026 ވަނަ އަހަރު ސާނަވީ ތަޢުލީމް ނިންމާ އިމްތިޙާންތަކުން އަށްވަނަ ޙާޞިލްކޮށްފައިވާ 114 ދަރިވަރުންގެ ތެރެއިން ފުރަތަމަ 28 ދަރިވަރުންނަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ދެއްވާ ޓްރޯފީ ޙަވާލުކޮށްދެއްވުމަށް އެދި، މިނިސްޓަރ އޮފް އެޑިއުކޭޝަން ޑޮކްޓަރ އިސްމާއިލް ޝަފީޢުގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. މިނިސްޓަރ ޑޮކްޓަރ އިސްމާއިލް ޝަފީޢު. ޢާއިޝާ ބިންތު އާދަމް ނިޝާން، މާފަންނު ދިގުތިޔަރަމާ، މާލެ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. ޢާއިޝް އަޙްމަދު ނިޔާޒް، ގަލޮޅު ޝީން، މާލެ، ޢިމާދުއްދީން ސްކޫލް. ޢަބްދުﷲ ޙަމަދު، ސްވޯޑް، ނޫން ހޮޅުދޫ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. ޢަބްދުﷲ ނޫޙް މުޙައްމަދު، ކަނދޮޅުމާގެ، ގާފް މާމެންދޫ، މާމެންދޫ ސްކޫލް. ޢަބްދުﷲ ޒިމާމް މުޙައްމަދު ޝަރްމީލް، ތްރީ ރޯޒް، ސީން ހިތަދޫ، ހިތަދޫ ސްކޫލް. ޢަބްދުﷲ އަޙްލަމް މުއްޠަލިބް، މައްޗަންގޯޅި ނައިޓް ވިލާ، މާލެ، ޖަމާލުއްދީން ސްކޫލް. ޢަބްދުއްރަޙްމާން ބިން އަޙްމަދު، ހެންވޭރު ލެވެންޑްލީ، މާލެ، ޣާޒީ ސްކޫލް. އަޙްމަދު އާއިޝް، ކޯނަރ ވިލާ، ބާ ހިތާދޫ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. އަޙްމަދު އަޔާން ޒޫބީން، ބަދަހި، މީމް ދިއްގަރު، ދިއްގަރު ސްކޫލް. އަޙްމަދު އިޒާން އާދަމް ޒުހައިރު، ދަފްތަރު ނަންބަރު 11844، މާލެ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. އަޙްމަދު ރައްޔާން ސައީދު، ކެރަމާގެ، ހާ އަލިފް ދިއްދޫ، އިސްކަންދަރު ސްކޫލް. އަޙްމަދު ޔަޒާން ނަޝީދު، ޑެއިޒީ ވިލާ، ޏަވިޔަނި ފުވައްމުލައް، ޏަވިޔަނި އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. އައިނާ އަޙްމަދު، ކަނީރުމާގެ، ތާ ތިމަރަފުށި، ތާ އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. އައިޝަތު އަލްޔާ އިލްޔާސް، އުޝާ، ޅަވިޔަނި ހިންނަވަރު، ރެހެންދި ސްކޫލް. އައިޝަތު އަޒްކާ ޢަބްދުﷲ އަރީފް، ކްރައުން ވިލާ، ފާފު ފީއަލި، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. އައިޝަތު އަޒްކާ ޢަބްދުﷲ އާރިފް، ރޯޒްމީޑް، މީމް މަޑުއްވަރި، ހުރަވީ ސްކޫލް. އައިޝަތު އަޒްކާ އިބްރާހިމް، މައްޗަންގޯޅި ފެހިމަސް، މާލެ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. އައިޝަތު އީޝާ ޙަސަން، ހިޔަލީގެ، ހާ ދާލް ނޭކުރެންދޫ، ނޭކުރެންދޫ ސްކޫލް. އައިޝަތު ހައިފާ ޙަނީފް، ހުޅުމާލެ ހިޔާ 12021-3، މާލެ، ކަލާފާނު ސްކޫލް. އައިޝަތު މަންހާ މަސްޢޫދު، ދޫޑިގަމް މަލްސާ، ޏަވިޔަނި ފުވައްމުލައް، ފުވައްމުލައް ސްކޫލް. އައިޝަތު މިންހާ އާދަމް، ނިޝާން، މީމް މުލި، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. އައިޝަތު މިޝްކާ މަގްސަދު، ބަރަކާ، ގާފް އަލިފް ކަނޑުހުޅުދޫ، ކަނޑުހުޅުދޫ ސްކޫލް. އައިޝަތު ނިޝްޔާ ނިމާލް، މީމު ނަރުގިސްމާގެ، މާލެ، ޖަމާލުއްދީން ސްކޫލް. އައިޝަތު ނީމް މުޙައްމަދު ޖަނާ، ހެންވޭރު ރަތުލޯގެ، މާލެ، ބިލަބޮންގް ހައި އިންޓަރނޭޝަނަލް ސްކޫލް. އައިޝަތު ޝަދުން ޝަކީލް، ގޮނޑުމަތީގެ، ހާ އަލިފް އިހަވަންދޫ، ހިރިޔާ ސްކޫލް. އައިޝަތު ޝައިހާ މުޙައްމަދު، ރޯޒީ ނާޒު، ހާ ދާލް ހަނިމާދޫ، ހަނިމާދޫ ސްކޫލް. އައިޝަތު ތަނާހާ އިސްމާއިލް، ހެންވޭރު ރަންވިލާގެ، މާލެ، ޖަމާލުއްދީން ސްކޫލް. އައިޝަތު ވަސީލާ، ނަރުގިސް ވިލާ، ތާ ކިނބިދޫ، ކިނބިދޫ ސްކޫލް. މި ދަރިވަރުންނާ އެކު ނެގޭ ފޮޓޯގަ ބައިވެރިވެދެއްވުން އެދެން. ތަހުނިޔާ ދަރިވަރުން. 2026 ވަނަ އަހަރު ސާނަވީ ތައުލީމް ނިންމާ އިމްތިޙާންތަކުން އަށްވަނަ ހާސިލްކޮށްފައިވާ 114 ދަރިވަރުންގެ ތެރެއިން ދެން ތިބި 28 ދަރިވަރުންނަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ދެއްވާ ޓްރޮފީ ދެއްވާނީ ވެސް މިނިސްޓަރ އޮފް އެޑިއުކޭޝަން ޑޮކްޓަރ އިސްމާއިލް ޝަފީޢު. އައިޝަތު ޔަމްމީ މުޙައްމަދު، ހުޅުމާލެ ފްލެޓް ނަންބަރު 13201 މާލެ، ޣާޒީ ސްކޫލް. އަލީ ނާބިހް މުޙައްމަދު، މާފަންނު ކެނޮޕަސް، މާލެ، އަމީނިއްޔާ ސްކޫލް. އަލްޔާ އަލީ ރަޝީދު، ހެންވޭރު އޮނުތޫރިގެ، މާލެ، ދާލް އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. އަމާން ހުސެއިން ރަޝީދު، ސަންލައިޓް، ބާ ކިހާދޫ، ކިހާދޫ ސްކޫލް. އަމަތުﷲ ޢަބްދުﷲ ޙުސައިން، މާފަންނު އުތުރުތިލަ، މާލެ، ތާޖުއްދީން ސްކޫލް. އާމިނަތު އަލްޔާ ޢައްބާސް، މައްޗަންގޯޅި ޖާރަލްގެ 1 މާލެ، ޣިޔާސުއްދީން އިންޓަނޭޝަނަލް ސްކޫލް. އާމިނަތު އަޒްކާ ޢަބްދުﷲ އާނިފް، ޑިޔަރުލާގެ، ސީން ހިތަދޫ، ހިތަދޫ ސްކޫލް. އާމިނަތު ފައިހާ ފަޒީލް، ހެންވޭރު ރަންކަމަނަ، މާލެ، ދަރުމަވަންތަ ސްކޫލް. އާމިނަތު އިންޝާ އަޙްމަދު ނާޒިމް، އިރުދޭމާގެ، ވާވު ކެޔޮދޫ، މީމް އެޓޯލް ސްކޫލް. އާމިނަތު ނީމް މުފީދު، ޖަނބުމާގެ، ބާ ފެހެންދޫ، އިސްކަންދަރު ސްކޫލް. އާމިނަތު ނޫރާ އިބްރާހިމް، ނޫއަލި، ރާފާނު، ފާނު ސްކޫލް. އާމިނަތު ޝިފްނާ މުޙައްމަދު، ސަވޭރާ، ގާފްދާލް ރަތަފަންދޫ، ހިރިޔާ ސްކޫލް. އަޔާން ނިޔާޒް، ބޮކަރުމާގެ، ހާ އަލިފް އުލިގަން، ތާޖުއްދީން ސްކޫލް. އައިދީން މުޙައްމަދު މަޖީދު، ހެޕީ ފިއުޗަރ، ހާ އަލިފް ދިއްދޫ، ހާ އަލިފް އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. ދާނާ ބިންތު މުޙައްމަދު ޒަކީ، ނިޔާމާ، ޝަވިޔަނި ފޯކައިދޫ، ފޯކައިދޫ ސްކޫލް. ދުންޔަމީން ވަހީދު، ކުރި، މީމު ކޮޅުފުށި، މީމު އެޓޯލް ސްކޫލް. އީމާން އަޙްމަދު ޙުސައިން، މާރަންދޫގެ، ގާފް އަލިފް ކޮލަމާފުށި، މަޖީދިއްޔާ ސްކޫލް. ފާތިމަތު އަފާފް ފަޔާޒް، ގަލޮޅު ހިޔަލަ، މާލެ، އިސްކަންދަރު ސްކޫލް. ފާތިމަތު އަނާ ބިންތު އަލީ، މައްޗަންގޯޅި ޕެއާސް، މާލެ، ބިލަބޮން ހައި އިންޓަނޭޝަނަލް ސްކޫލް. ފާތިމަތު އަޝާ ބިންތު ޝާހިދު، އުދަރެސް ވިލާ، އަލިފް އަލިފް ތޮއްޑޫ، ތޮއްޑޫ ސްކޫލް. ފާތިމަތު ހަމްދޫނާ ޔާމިން، އާޒާދު، ނޫން ޅޮހި، ނޫނު އެޓޯލް ސްކޫލް. ފާތިމަތު ހިބާ ޖުނައިދު، ހެންވޭރު ތެމާ، މާލެ، މަޖީދިއްޔާ ސްކޫލް. ފާތިމަތު ލަމްމާ މުޙައްމަދު، މައްޗަންގޯޅި ސްނޯ ސްކައި، މާލެ، ރެހެންދި ސްކޫލް. ފާތިމަތު މިދުހާ، ލިލީމާގެ، މީމު ކޮޅުފުށި، މީމު އެޓޯލް ސްކޫލް. ފާތިމަތު ނިޔަމް ނަޖީއު، ސެވަން ސްޓާ، ސީން ފޭދޫ، ފޭދޫ ސްކޫލް. ފާތިމަތު ރައިމާ އަޙްމަދު ރަމީޒް، ފިނިފަރު، ރ. ކަނދޮޅުދޫ، ހުރަވީ ސްކޫލް. ފާތިމަތު ސަޖާ ޝަހީލް، ވިނަމާގެ، ގ. ވިލިނގިލި، ގާފް އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. ފާތިމަތު ޝައިފާ މުޙައްމަދު ސިޔާމް، ކަނދޮޅުމާގެ، ބ. ދޮންފަން، ކިހާދޫ ސްކޫލް. މި ދަރިވަރުންނާއެކު ނެގޭ ފޮޓޯގަ ބައިވެރިވެދެއްވުން އެދެން. ޝުކުރިއްޔާ ސަރ. ތަހުނިޔާ ދަރިވަރުން. ދެން ތިބި ދަރިވަރުންގެ ނަންތައް އިޢުލާން ކޮށްދޭނީ ފާތިމަތު ޒީކް ލަތީފް. އައްސަލާމް ޢަލައިކުމް. 2024 ވަނަ އަހަރު ސާނަވީ ތަޢުލީމް ނިންމާ އިމްތިޙާންތަކުން އަށްވަނަ ޙާޞިލްކޮށްފައިވާ 114 ދަރިވަރުންގެ ތެރެއިން 29 ދަރިވަރުންނަށް މިނިސްޓްރީ އޮފް އެޑިއުކޭޝަނުން ދެއްވާ ޓްރޮފީ ޙަވާލުކޮށްދެއްވުމަށް އެދި، މިނިސްޓަރ އޮފް ހޯމްލޭންޑް ސެކިއުރިޓީ އެންޑް ޓެކްނޮލޮޖީ، އޮނަރަބަލް ޢަލީ އިޙުސާންގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. މިނިސްޓަރ ޢަލީ އިޙުސާން. ފާތިމަތު ޒާހީ ރިޒާ، ލަގްޒަރީ ވިލާ ސީނު ފޭދޫ، ޝަރަފުއްދީން ސްކޫލް. ފާތިމަތު ޒާހީ ޒިޔާދުﷲ، ރާޖްދާން ސީނު ފޭދޫ، އިސްކަންދަރު ސްކޫލް. ފާތިމަތު ޒަހާ ބިންތު އަބޫބަކުރު އިބްރާހީމް، ކިނާރީގެ ނޫން ހެނބަދޫ، ހެނބަދޫ ސްކޫލް. ފާތިމަތު ޒުރާ ޖާދުﷲ، ޖައުޒާ ހދ. ވައިކަރަދޫ، ހދ. އެޓޯލް ސްކޫލް. ފާތިމަތު މާނިޔާ އަޙްމަދު، ޗާނދަނީގެ ރ. ކަނދޮޅުދޫ، އިސްކަންދަރު ސްކޫލް. ޙަސަން އައުފު އަޒްވަން، އުރަހަ ގ. ތާންދޫ، ތާންދޫ ސްކޫލް. ޙުސެން މާއީ އަޙްމަދު، މޫނިމާގެ ތާ ބުރުނި، ރެހެންދި ސްކޫލް. އިބްރާހީމް ލަޔާން މުޙައްމަދު މުފީދު، އާޒާދުގެ އަ. މަތިވެރި، މަތިވެރި ސްކޫލް. އިމްނާ އަޙްމަދު މުހުތާރު، އުދަރެސް ނޫނު ހޮޅުދޫ، މޭނާ ސްކޫލް. އިންޝާ ޝަރީފް، މަލަސް ވ. ފުލިދޫ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. ފައިޒާން ފާރޫޤް، ތުނޑި ބީޗް ވިލާ ލާމުގަން، ޙަމަދު ބިން ޚަލީފާ އައްޘާނީ ސްކޫލް. ޖޫދް މުޙައްމަދު މުންތަސިރު، ހެންވޭރު އާސްމާން ވިލާ މާލެ، ޖަމާލުއްދީން ސްކޫލް. ލަނާ އަޙްމަދު ނަޒްމީ، މާފަންނު ސޯސަންމާގެ މާލެ، ޣިޔާސުއްދީން އިންޓަރނޭޝަނަލް ސްކޫލް. ލީން މަޙްމޫދު މުޙައްމަދު، ދަނބުފަށުވިގެ ފާފު ދަރަނބޫދޫ، ރެހެންދި ސްކޫލް. ލީން މުއްތަސިމް، ކަންމަތީގެ ތާ ދިޔަމިގިލި، ދިޔަމިގިލި ސްކޫލް. މާހިން ޢަބްދުލް ވާހިދު، އެވަ ބްލޫ ރާމީދޫ، ރައިޑަލް އެޑިއުކޭޝަން ސެންޓަރ. މައިހާ މުޙައްމަދު ޙަމީދު، ތިލަވިލު ހާދާލް މަކުނުދޫ، މަކުނުދޫ ސްކޫލް. މަންހާ އިބްރާހިމް ފަޒީލް، މާފަންނު ވިނޮޅު މާލެ، އިމާދުއްދީން ސްކޫލް. މަރިޔަމް އީޝަލް މުނައްވަރު، އަރާމުގެ ސީން މަރަދޫ ފޭދޫ، ރެހެންދި ސްކޫލް. މަރިޔަމް ހީން ޙަބީބް، ފިޔަނޫމާގެ ކާފު ގުރައިދޫ، ބައިޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. މަރިޔަމް ހުޒައިމާ ޙުސައިން، ހެންވޭރު ޝޭޑީ ސްޕޮޓް މާލެ، ކަލާފާނު ސްކޫލް. މަރިޔަމް ލީން އާޒިމް، ގަލޮޅު ޕިންކް މާލެ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. މަރިޔަމް ސަޔާ ސާމިރު، ލުނބޯމާގެ ލާމު އިސްދޫ، ޖަމާލުއްދީން ސްކޫލް. މަޝީދުއްދީން ބިން އަޙްމަދު ބިން ޙަސަން، އިނަމަން ޝަވިޔަނި ފޯކައިދޫ، ފޯކައިދޫ ސްކޫލް. މިދުހާ މުޙައްމަދު، މާފަންނު މިރުސް ގަސްދޮށުގެ މާލެ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. މުޙައްމަދު އަބާން އިސްމާޢީލް، މާފަންނު ސިތާރާ މާލެ، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. މުޙައްމަދު އައިލަމް އިބްރާހީމް، ނޫރު ޢަލީގެ ހާދާލް ކުޅުދުއްފުށި، އަފީފުއްދީން ސްކޫލް. މުޙައްމަދު އަކްމަލް ހޫދު، ހެންވޭރު ރޭލައިޓް މާލެ، ޣިޔާސުއްދީން އިންޓަރނޭޝަނަލް ސްކޫލް. މުޙައްމަދު އަކްމަލް މުޖްތަބާ، ވިނަރެސް ޝަވިޔަނި މަރޮށި، އިމާދުއްދީން ސްކޫލް. މި ދަރިވަރުންނާއެކު ފޮޓޯއެއްގަ ހުއްޓިވަޑައިގެންދެއްވުން އެދި. ޝުކުރިއްޔާ ސަރ. ތަހުނިޔާ ދަރިވަރުން. 2024 ވަނަ އަހަރު ސާނަވީ ތައުލީމް ނިންމާ އިމްތިޙާންތަކުން އަށްވަނަ ޙާޞިލުކޮށްފައިވާ 114 ދަރިވަރުންގެ ތެރެއިން ދެން ތިބި 29 ދަރިވަރުންނަށް ޓްރޮފީ ހަވާލުކޮށްދެއްވުމަށް އެދި، ސްޕެޝަލް އެންވީ އޮފް ސްޕެޝަލް އެންވޯއި އޮފް ދަ ޕްރެޒިޑެންޓް ޑޮކްޓަރ މުޙައްމަދު ވަޙީދު ޙަސަންގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ސްޕެޝަލް އެންވޯއި އޮފް ދަ ޕްރެޒިޑެންޓް ޑޮކްޓަރ މުޙައްމަދު ވަޙީދު ޙަސަންގެ އަރިހުގަ ވަރަށް އަދަބުވެރިކަމާއެކު ދަންނަވަން. ޑޮކްޓަރ މުޙައްމަދު ވަޙީދު ޙަސަން. މުޙައްމަދު އަޝްޖައު އަސްލަމް، ބޭރުގެ ސީނު ފޭދޫ، އިސްކަންދަރު ސްކޫލް. މުޙައްމަދު އިޔާން އަޙްމަދު އަސްލަމް، އޯކިޑް ވާދީ ގާފްއަލިފް ދެއްވަދޫ، ޖަމާލުއްދީން ސްކޫލް. މުޙައްމަދު އިޔާލް އަކްރަމް، ބޮކަރުމާގެ އަލިފްދާލް މަހިބަދޫ، އަލިފްދާލް އެޓޯލް އެޑިއުކޭޝަން ސެންޓަރ. މުޙައްމަދު ޖުމާމް ޖުނައިދު، ގަލޮޅު ކަމަރާގެ މާލެ، އިމާދުއްދީން ސްކޫލް. މުޙައްމަދު ލާމިހް ޙުސައިން، ފިޔާތޮށިގެ ރާ އަނގޮޅިތީމު، އަޙްމަދިއްޔާ އިންޓަރނޭޝަނަލް ސްކޫލް. މުޙައްމަދު މައާލް ނަޒީލް، މާފަންނު ދިމިޝްޤު މާލެ، ޤާޒީ ސްކޫލް. މުޙައްމަދު މާޒިން، އުދަރެސް ވިލާ ލާމު އިސްދޫ، އިސްދޫ ސްކޫލް. މުޙައްމަދު މައިހާން ޝާހިދު، ހުޅުމާލެ ފްލެޓް 1400202 މާލެ، ބްރައިޓްވޭ އިންޓަރނޭޝަނަލް ސްކޫލް. މުޙައްމަދު މިމްރާޙް އިޝާގް، ދަފްތަރު ނަންބަރު